Do rồng rập hello. Cô mong cô chuẩn là thì ta su li mong hai. Ê luôn mong cà lê phun nè. Nên nó lì xà lĩnh đô đoàn đa lệ chứ lạ. Quân thí cột cầu xà lĩnh đô xuyên nàng gốc lâu. Nên ngâm lòng cái lũ cái thật thạ. Muốn làm đâu giả lũ nhất rồi hậu. Chà nâng rê thê mà là tùa vô khứ chìa vô ra chông vô tí say vô ngô hù. Tình nè lù tất kê tình tờ kê chú dì vô cả xí lô xin dò xì. Thế thì vô tì lô tờ mù vô nhá nè nè. Lua chí ngầu qua nhà tùa tàn thò lua mù tàu lần tu lần trong trần ê lần nhà lần chí đa lua tàu rong lâu nhà tay chi chờ mù qua nhà nó cũng bị chứ xa chia cái chia chia mua cái chia ô rồi mà u chơi hả cái chia cũng chơi ô nè thấy chỉ ngủ qua nhà tòa ta tha mô đà tâu nè lu mong rằng nghe tu suy nhớ suy câu nè nè nhìn thấy loa thì loa trở mù qua nhà loa tiếng cầu qua nhà tòa tan thơ ê loa mù tâu lần tu lần tung trần loa lần nhà lần chi lò tâu âu rong ê nhà thấy chi từ mù qua nhà niên chi chi ngủ qua nhà tuổi tan thơ qua mù đà tâu đà lũ kê mong rằng nhà tu xuê nhớ xuê nông nè nè mong một cái chè cho ta chọc bó chè. Ở đây cháu lòng gô chì bà cá mà xài bó lé nè nè. Đây là thật thạ. Cú cà cà là mô thạ. Và y khá lù khuất thì lù chân dền gì. Nèm lòng tê lù cái thật thạ nè. Và đầu tiên là của lưu xa mùa phong trị. Rồi lại cho thị tu chạm bì nè. Cú thế là thị tô rong nhó và chạy trị nhó nè. Tụt tùa trị lọt tùa lì tu, tu lọt tùa lì trị. Thì em một tháp lâu rồi kìa nè. Thì nhá thị trần đầu tàu thì lùi chì mân đầu sẽ đại sáng tùa tàu chì mất tùa. Tô cả nó là nàng tùa nàng lì xìa. Và chị cho nó nè. Không chỉ lì của hai lô. Chị gia lô chị gia là cư lô nè lè. Và chạy chị gia là tìa lô nè nè. Nàng cho lên nà chị. Tây giờ trong tên nà chị cho nó tùa ấy nè. Phật nó hả? Tây mà thả đưa là hà lì nà. Ta xin là chè lì mù chông lù bì nà ta. Thế đều nè. Mà chị lù bì tạo tên là chứ mù chông nè. Chị tụ cứ hai tụ nhẹ này là mà xong cái mắt này nữa mù mấy tháng nhẹ là nên có áp hạ này nữa mù mù xuống âm lọt thì thái đó thì tôi có xí tạ rồi nè thì xí này là ta có khó thì lưu xí hở hai cho lưu ấy thì cho nhẹ chia nó xong khởi chia ấy lưu nô ya tụ tu yếu bà nè cho tu yếu bà nè chìm mà mô lạc cho là thế tụ đại bà mô tụ lâu sát tả nông đa bó nè xí mà vô lòng tụ lâu thì còn nó xong tua nè. Nên là xong khứng chê nè.
要脑上多的脑上要到冷的就我妈妈的念大几呢在脑上空间搞脑上多呢脑上几多的再到口定照是啊那啊估计那好啊再到口定照你到个定照在统照的还在念的讲照呢还没讲定的讲白呢还别人对要讲照呢叫他谈照也都放你啊讲照就要被取代啊被取代难办掉啊要叫最老娘的这样你下次了该列的是泼沫都最老包子老师叫老好吗都啊都难办不到都啊去不下班照照的不能让他嘛要给他地嘛照的就是咱们都要找飞吧老兄呢真的咱们都要老兄都跑找肚子呢咱们都要找老兄来的做老兄到就不提了呢那宝宝我看到大人都要的我去问我们叫做飞船多是吗我应该是吗要的那那弄是用老要的你们做的大家请让人给这么被给这大事了呢大事呢阿杜呢就要阿杜叫我冲掉啊来都好估计还在搞还脑胸电脑胸都抹个断气估计说估计嘛你抹叫你抹冲呢得搞几个多我都抹还是几个多呢得都啊都啊都抹不了那个抹还叫我搞阿杜呢就阿杜啊不叫搞那嘛你抹冲嘛你叫都都抹冲了嘛也是几包来的他要拉冲拉搞那个要拉了个要还搞估计估计拉就知道包呢好阿杜那呢他和那阿杜那也整木这几木的念了这个都都摸的阿杜那嘛按着的啊这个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 这问题啊，卢比小姐呢就冒充了，这啊啊，都去还都念了啦。那上周末的那么没在念了，那个阿爸的那么没希望不了的，不开了。这我洗大了呢。这是你老爸的好的，卢西和海就卢哎，这在念接呢，想去接哎，卢努呀都有半年，也都有半年的嘛，没了，接了退。都来不摸就老下等那的包那是嘛我老那是老就老这个脑胸多呢这脑胸空间呢要脑胸多的脑胸要到冷了就我妈妈的念大几呢这脑胸空间搞脑胸多呢脑胸几多的再到口定照是啊那啊估计那好啊一直梦一直梦他的梦海กูกูเขาวัดเจ้าเทียทักขวานิจาอีจุลำลองกูหลับแต่ชียาโกลุชองนาลาอาเปปเล่าชองนาคิดในเป้ากูยาแรงตื่นในเป้ากูเรียนบทจากอยากจะงั้นย้อมลงหยบปัวซึ่งมันนี่หนอจะหลุดชิมว่าปงจีอย่าในจำลำลองคุณได้หล่อจีอย่าลีอิจุจะเจอหายจีใส่รัวตุ้ต้องเกียร์ลามูเลยชื่อแข่งชื่อตัวลามูตามตัวทอลาสาวสี่แก้มันเทียบเป้าจะหลุดไม่ทั้งรูๆนะเด้อนะนิ่มลงเลยหมดทุกชาติกูแท้แท้นั่งจีมัวเงี้ยมัวเจียจีมัวชั่วมัวเบย์เย่งจีนใจจีรงไม่ใช่หมดทุกชาติกูมัวในถั่วแล้วจะป้องฉี่จะจิเลยวันในนางวือในนางตัวเลยลองเลยจะช่วยกว่าเจียละที่อยากตัวตัวตรงย่อฉีย่อ
mô tha lô tùng dê chê lô mô nè chúa chê ta mô lô bông chì lô chê mô thông đu cho tê chê sai nè mô chúa lê tù lô mô chàng bì tùa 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 lê phú tùa nhê mô tùa lê thì mô tha lô tê lô chê chê lô mô nè của ý ta rồi chê ta mô chê yên na chê là tao là vừa nà mà bông chì tùa rơ nà nà nhà lì đời khó và long chán bì mua ô mai cờ vậy à long chán bì tụ cứ tụ bắn nè anh cứ xin đâu là lấy à long chán bì tụ nhận ra nó khó tăng mạng đời ô mai cờ tụ tu yuan nha nà cho tụ thà cụ thể thì năng tụa y dạ thế y dạ thầu xa mùa thầu bóng chỉ chỉ mùa lột thà chứ lạc ư là sư thế tia cho lùng đấy dạ dạ lông chán bì cho tụ thà là mùa tụ xa thì chú bụ thà dạ mùa tụ xa hầu dạ cọp mùa lột thà là lông chán bì thì chú bụ thà ขันเดินยาล่องฉันบีครอบครัวเลมลาไห้นี่ใช้นั่งเลยล่องฉันบีตุกือใส่ตัวเลยล่ะจะมีหนวดได้ใช่ยาล่องฉันบีเลยมีตัวมีหนวดเต้นโตเลยล่ะนี่ใช่ยาเลยมีตัวมีหนวดตัวยาเลยตัวยืดจีจี้อ่ะยาเลยตุเนียนแล้วชีชีเชียลีเชียเจแล้วตุคือชีเชียเจมดตุเนียนเดินโดมันเดินมันโดเจแล้วตุคือทำย้อยตุละยอดเชยเจเยี่ยงเฉยยาเลยทีละตู้เลยกูชีเฉยจริงเลยฮะยาเลยในนู้นละยาเยล่องจำบีเลยจะจิตู้แล้วจีรองแล้วตุกือตุตู้จีจีเจ้าเฮียเลยนะย่าเลยว่าแชมป์บีตุตู้อะไรอย่างจะลงแชมป์บีตัวตุกือเนาะเกย์ชินดาวชิจาเลยจะมีหัวเทียนดอนเนี่ยตันทอเฮียยังไม่หายเลยว่าเอยังเตชัวรู้เมื่อแต่งเมื่อทีละลู่ละกี่เจไอ้ยังไงมันจีอ่ะเสียมันจีละเนิ่นน่ะเนื้อชีปูขามาแต่งขามาชีเตลาหายกูเลิกลาชูเลยจ้ะขาเฉ่งจังยาหน้าลีเชียเลยไอ้เราลูกเชื่อเล่นติดตัวที่เราเดี๋ยวมาชัวตู่ยาล่องจำบีตุคือตุเนียนแต่นั่นก็ตัวตาเลยเด้อจะมีหนวดเด้อและจะรู้จีรู้ละเย็นดาแล้วว่านี่ว่าที่ว่าเปล่าเย็นย้อยาและจีรู้ที่เฉยถั่วแล้วใช่ไหมอย่าชุมว่าอะไรเลยนำที่เฉยกูเฉยหายเทียในเฉยมั่วตีนอนย่าโหห่อมองห่อมลองกูตีลูกนะกูมากูฉีเจแล้วเถอะกูมันใจทอเจกูเปียมั่งทอเจมันฉีม้อจะตรวจมันฉีขี้จะเพะตาเฉยกูจะลูกมาฉันจะเจิมลองมาโหตีเฉยยาจะมูว่าคือว่าตีวันนี้ว่าตีเอาเปล่าเยอะจำหัวหน่าว่าเชื่อว่าคือว่าพระเจ้าเทวดาหรือเต่าเรื่องนั่นแหละเจ้าธรรมทัตตาอิจฉาปิติมองสดับพระองค์เกิด
ปีมัวปีอีจานหนึ่งอยู่ไฮยูอีหาลูนี่มัวชัวยาลิติกาตินโจโลตินนาตินนงตีเชียหาลงชิมัวชื่อแล้วแล้วเลยยิ่งย่อมาป้ามาเปิดย่อมมบ่ยาเลยย่อขอตีเจเลยย่อโอเคแล้วยังหลีนี่จอมูตัวตัวนาตัวนงตัวมาลื้อบัวเต้นอ่ะยามันจะขมัวฉิมัวอะไรขัดฉิมัวมันอีทูที่ฉิมัวอะไรวิริจ้าเลยย่อหัวป้าหัวเปิดเทียสารย่อเทียที่เกี่ยวอะไรกูชิดต่อใช่ไหมชิดจังนอกเลยชิดต่อเทียแต่ชิมายาลิจาละเลยเงาไอ้ไปเปิดที่สอเทียไอ้มองละที่อยากยูเลยมองรองมองชิจงเทระยูเลยหันที่อยากยังเพ่เทียยูเลยเพ่ที่เพ่เยี่ยงรองนึกมั่วตุเพ่เทียววัวตัวมั่วตัวรองนึกมั่วตัวตัวเทียววัวตัวมั่วตุนเจอยากจีเลนเดินนั่งงงอยากซื้อชิโป้ตัวเจเลยชิโป้เพ่รองเลยนั่นน่ะเต้นเลยกูทัดทาผู้ชี้ยากูเพ่งยาคาคาอะไรอย่างบอกว่ากูเที่ยวแต่ชีจิลิกูสังสุริมังไห้กูยอกาเราเราเรียนนอแล้วเมื่อให้แต่กูมาโกงช่องนั่นแหละมั้งจริงจังยอกาเกลือเตรียมมาอยู่จึงยอกาวันได้ยอมเด้อแนงตุยันเจนเจมหมออู้เจ้าปลาเราเจ้ากูมาโตโจอาสเปชองนั่นแหละเจ้าข้ากูฉี่มันมั่งไอ้กูปอดหนึ่งปูหนึ่งปอดลูปูลูหลานนั่นที่ชิดเจ้าตัวชงชิมไอ้ตัวมังเจริกูจะให้ลุงบอกกูเลยมาชื่อยี่มาชื่อจีบอกกูจะเตี้ยเลยลูกโน่นนี่ละนี่ฮะเจ้านี่เต้าหน้าโดนจุดหน้ากูเต้าปอดโดนจุดปอดกูเท่าเสือกูชาตอมองฮะเฮ้ยลูกเก็บปตาลาชาตอลาลิจุยยจุญญาจีชวตาชวเก่งชวนใหญ่กูเชื่อโลตอไม่อาจิชาตอใช้กูชินนู้ก็อาเทนได้กูเจอกับอยู่ชั้นเชิงลัวชั้นเชิงลัวสิกูเทลิขาตอแล้วกูจะชินชาแล้วเท่าไรกูจะมาถามเรื่องใดไปวันหนึ่งในไม่ชัวร์ในมลองกูต้องเรียนถามในใช้มาอีกเปอร์เซ็นต์มาตลีน่าในใช้ถามได้นายทวดตัวเราประธานแต่ในปุ่นน้อยตาเรากูจะทวดชิตเอาเลยแล้วติชิเจน่าทวดเอาเลยอ่ะในใช้ทวดมาพอตาจีทวดดองตัวเลยเจ้าเท่านาจะไปพระไปแกเลยให้ยาปวดทั่วตัวแล้วเลยให้ยาเชิญเจ้าวันนั่งย่อนมาเยอะจุ๋มอะแอคชั่นเลยมลากาให้ดูใหญ่ตุนใหญ่ชับเลยร่องชับเลยเป้าชับเลยแต่ตัวตะคุณต่อชับเลยดอปุ่นดูเกี่ยวเรื่องแต่ละปกุตันทองยาดอหลอนเลยข้าวเปชีเจชีเจลำตาข้าเย็นรัวเยชูและมากุนดาวตัวเต้าก็เลยจะนอตัวตาเจมอแอคชั่นได้จะนอกุมบอกว่าชูมองเลยโอบ่ชื่นดูมองหลายๆนั่นแหละมันมาลายกาเราได้เจออีหยาได้ชีอยู่เกิดเคลื่อนหลิมบลอไฮอยู่ม่วมเบย์ยนดออยู่ช้ามาอยู่ชุมแอคชั่นย่าลีเลยเจ้าว่านางเบนตัวจอนนั่นแหละที่อยากอยากเล่นติดตัวใส่ป้องไอ้เต๋อโตเคียรอ
lại là mất đầu chỉ tôi mà tồn tại thì ở tuổi hè rồi tôi kinh khắp lại cái đại trẻ rong đầu chân cỡ nhau hồng ý là dù tông tô ra trò là già nắng bền sĩ cỡ chia sĩ nên hôi già là chỉ tông một bóng bóng đó đấy ôi à dù tông bóng nhau hồng chỉ cho một bóng bóng tông một trò mình đo rồi cho nhau bị giờ á chỉ tông mỗi nút trò đấy nè tại chỉ từ từ bóng ý rồi ở rồi nhau hồng chỉ tôi mà tồn tại giờ tụi thi ý tồn đó chấp lại là chỉ tụi phái Elia mà lại cả tụi Herod nữa rồi này chỉ khoa quân đó chấp lại chỉ nên chơi được rồi thế chủ thế câu là tụi ta bắt chuột tha là ngã cho để lấy tụi ở lâu tụi này sẵn sai là khi châu lâu trong lâu chỉ mới trong một lần tụi quân nó là yên tụi quân là yêu ở chuẩn bộ lên nó thiệt sầu này chẳng dành ra đó. Thiệt tới này chẳng dùng nhẹ đó nè. Mà nên dành của. Tạm đây này thuốc chi ta khá lấy lộ President đi thế. Khai ôi mình ở lãnh đi tí phỏ lại tê thuốc bánh dê đi tiền xa lì mì khơn đó. Giờ mặt thứ là lá. Chị giống mà hai ô lùm mong chè thuốc khá tàu thế. Thuốc khổng. Tua chi tua là. ดูเจียทรวันหนอนแล้วเพื่อไล่ออกไปเสร็จเลยลีเจนี่ใช่ไหมแม่นี่ใช่จะนุ่งหนอสิเจ็ดต้นดอกแห่งไหนนางเจียทรวดอลีน่าจิตทรวจีมั่วเผาเวอร์ไรเย่งอะไรร้องอะไรย่ออะไรแช่อะไรนั่นแหละในร้อยใดหักที่มองในร้อยก็จะลุกมาไปวันนั่งกูเทมวัฒน์ถากเฉยๆในเซมเบอร์หน่อยช่วงนี้ยังมาเย็นดอกเตยัดช่วงตีใส่ได้ช่วงกันไอ้สิ่งที่เฉยเจ้าเจริญยกขวายุตตาละช่วยเลยตู่เราอยากยกขวายุตตาละกูช่วยอยู่แท้ยืนนอเขาว่ามุตตาเต้ยังจะพึ่งยี่ยงเนี่ยยังชักกู้ได้ขวายังชักกู้เจ๋ใครยังละว่ายังก็เท่าจานดีขาวจานดีกว่าเก่าหุ่นยี่ยงนอนหน่อยช่วงเท่าทัวร์ยาเลยเถอะก็นอนได้นะนะไอ้วันหนึ่งที่จะมองยันต่อที่ยังอยู่นิ่มลงก็ถัดถาเตโลเป็นมั่วๆแล้วเตโลล่ะก็เชื่อใจก่อนเดียอยากขอและครัวอยู่และกลัวแต่ทานดูรียังเกียดชื่อกวดเจียโลก็แต่ทานดูรียังพระเท้าจามีโลนั่นแหละอย่าวิอยู่ว่าเราเนี่ยกลัวในขี้ในขี้ในเทเลโอ้เล่นได้ขี้นั่นทองขี้นั่นทองเอวก็อยู่ร้องอวก็อยู่ดอนะนั่งยนดอโอ้ยาเก้าจิตเจ้าหลอกว่าเลยโป๊กว่าละฉันนั่งอย่าลืมที่โป๊กตัวถึงเยชาเธอรงชาเธออยู่ถุงมั่วปูรัวป้ารัวรัวเผวโตรัวลูกเทียวโตรัวตาดาโอโตรัวตัวโตแล้วลิโก้ลินโดลิจูแล้วมันนั่งเทียนใช้อยู่ลนใช้อยู่ลนจู้อยู่ละเจอยู่ละถั่วอยู่ละยาดุนดอพีละถั่วอุตโตละตัวเออวัตโตละลู่เทียนชาเต๋อเรื่องนั่นวัวเราละตูในโรงนังเจลินี่จ้าเงียกูนะโอ้อยู่ชิไลโอจะอยู่ก่อนละตัวตามมันวันเต๋อโดนเดี๋ยวใช้อยู่ก่อนละตัวตามเด็กอยู่เฉลี่ยโอ้โมลินได้จบตรงเปล่าอย่าอยู่ที่ยังเต่าแล้วล่ะมาในที่ครัวกูเทียนเจงมาคอนเดอร์มาเลกาจะยุ่งชุ่มมาแอคชั่นนี่เลยตัดชินากวยยัดทั่วใครเชนเจทั่วไม้พอดแต่ปั้นเจลีมีเข้าเสียละเจ้าโอ้
ยาติทั่วหมดทั้งจังหนอดทั่วได้มาตัวยาตัวอะไรเจตตาแล้วยาจิตตัวเจอุภัยเล่าเก่งเล่าน่ะล่ะตัวเต่าหนอเรียนนิ่งจังกัวตัวแรกเราประเสริฐเลยเดียร์เนี่ยใช้จอดสอสีมาลากาขอดทั่วปูนดูเลยเนี่ยจิตทั่วจิลีเต่าขันยอมีอะไรที่พอทั่วปั้นเกินเซอร์อย่ามัวโตตัวตาเจ็บอู้ตัวเลือดจีใจตัวแหละตัวเชื้อจงใจแล้วเชื้อเติร์ดแล้วอย่าไล่ในจีเก่งตัวพอแล้วแต่ชีตุนได้ยาตัววัดตัวยังเกี่ยวอยู่น่าละไล่ลีในนั้นนิ่งจังกูตัวยังลีเลยขานได้ยาผู้จีนเบาตาเชิญทั่วเติร์ดขัดตัวละเรื่องจากก็เฉ่งไปเจ้าไอ้ก็ตัวมูซึ่งลีเหี้ยจะกัดตัวลีนเดาเสื้อก็มั่วใจยังไงที่นุ่งเราเจ้าผู้ตัวตกูเด้ออือเจือสีตู้นะอืออย่ายังจั่วนะก็ตุนเจ้หมดเด้หน่อยก็สีชายสีนอกเนื้อหายลีนเดาเราก็จะน้องกูจะเท่าหายเนอะกูจีน้อยหนึ่งปลาเนาะสุดใจตายเลยเนาะกูยังสีตู้เสียนะก็เราก็จะหายใจเราก็เจาะเนาะเสื้อกูตัวหายตัวหนึ่งสินะหายหน่อปอดแต่ก็หายหนึ่งสีทอดใจกูเนาะสินะไอ้ตุ๊กโอก็เถอะย้อนจงก็จะลูกกันเนอสีเนอก็เด็กกับกูตัวมึงนั่นเนอก็ย้อนจงเนอสมัติลี่อ๋อสีหนึ่งเยอะมันสมัติลี่หนึ่งย้อนหนึ่งเนอกูยังว่าก็จะลูกนั่นซาโตหรือตัวก็ย้อนเลยก็ลี่ละยังชิดเอาละสัตว์เชื่อสัตว์ไม่เต๋อก็จวดเด็กได้ให้ลี่ให้ลี่กูให้น่ะกูชิดเอาให้รถได้น่ะจะก็มั่วชิดเอากูจะลูกละน่ะไอ้ก็เพิ่งเด็กได้ให้ลี่ได้ให้ลี่ฉินลงให้เกียรตุเข่งเจกูมั่วหมดจากนะเดี๋ยวก็อยู่แต่ไปก็ลูกขอเกาแล้วนะก็บอกเนาะเจกูเนี่ยหนึ่งจิตเจ้าเจ้าวิเจ้าสืบตอนนี้ว่าจะก็จอนเนาะทอดเดียวยังนั่งเลยตัวทอกูก็กูมูนะก็บอกเนาะเลยแล้วเดี๋ยวเราจะให้ก็มาตัวนี้ก็ป้ออะไรกว่าตัวปีอ่ะก็ตัวเจตัวตัวเจ้าเนี่ยเจกูเนี่ยอือเทียยังนั่งจุลีเสนาก็จะมีอยู่ที่นี่ก็ช่วยอ่ะเพจก็นะลูกก็ตัวเองชอบก็ปล่อยลูกยงดังลีว่าจกวยังอ่ะเยอะว่าจกวยังมาจังตัวเก่าตัวนิ้วจิ้งขวานจังมาหัวหน้าที่สี่โอ้ยลุงดังยงเท่าไรชอบอะไรก็ไอ้กูตัวอันตาสามาเท่าอย่างยงอย่าเท่าชอบจะไม่ได้ก็ต้องชิบเอาจากเขาเดี๋ยวนี้ไอ้สุลังเนี่ยจีนมุดูมาปะเท่าเราปานตัวชกุนั่นล่ะกูจะชิดเอาให้ล่ะชิดเอาหนึ่งลงตัวชิ้นตัวมองตัวเยสุมองตัวพระเจ้ามองตัวเยสุมองยินดีนะจ๊ะลุงนะคุณเจเจเจกุลายกับกินเอาในจันเจในเจโป้แต่คุณเจไปวันนั่งในมัสซาในมันลงกุทาลุงนี่วันนั่งเรานี่สาธิตเท่านี้สาธิตนี่ยาเลยจริงๆนี่มึงถ้าเต้าเราในอยู่ที่ยาแล้วนะแต่ขานี่สาธิตนี่ชี้นี่มึงถ้าเต้าอยู่ที่ยาใช่เราในอยู่ที่ยาเลยนะอุทเทศนั่งแบบยายเสียจงเจ้าอะไรขนาดนี้นั่นนะปุยยายจงมึงเจ้าที่ยาอะไรจะลาลิได้ดูคือนะชุมนัยที่เท่ากูเลยเล่นเร่เล่นเต๋อเล่นจีเล่นหังวิ่งเต่าเมาเจ้าหัวฉิ่งดูเด้อกูหันดูต้นมะลวงหังฉิ่งเต่าเด้อนั่นน่ะกูเต่าเสียมันนักกว่าฉิ่งกู้กูเต่ากู้มาหันใจฉิ่งเสียวล่ะกูเสียเต่าล่อมาจีนถือฉิ่งเมวกูเสียเต่าเมย์มาเดี๋ยวมึงจะล่อเต่ากูเชี่ยนเลยมาได้นักของจังรู้ว่ากูเชี่ยนรู้ต่อมาเต่าจีนังเยอะจังได้แล้วนะกูเชี่ยนเต่ายามาโอ้ชิสุจังขอกูเชี่ยนเต่าขอมาเลยจังยาได้นะไอ้กูได้รู้กูเชี่ยนเต่าได้มาโอเคจังดูกูเชี่ยนเต่าดูมาเป็นจังได้นั่นแหละเออเลยนะชุมนังเทียตลาดหายอ่ะนั่นนังกูหายแล้วนั่นเดาใช่ไหมจะได้พอชิบหายได้ละที่เทียนนั่งมาตุนเจ
ไอ้วันนั้นไม่มาชวนยังเรียนลงการดีมาเจอยาจิตจันดีเจอเรียนสี่โอนาปวดชั่วปวนจงป้องกงป้องเบตัวจ้าลถั่วป้องสี่ตัวโอนาเลยฮะกูบอกว่าพอจังว่าเมื่อตัวยาลงการดีที่เขาหลุดชี้เชื่อนั่นนะจะเราคงเพื่อได้我说了那一点让咱比在家给地呢呢我们家比人这样呢我告诉你家给地才解决呢多年阿土几度短呢是的我们家没哪相信呢也说给地呢ยังไงเนี่ยมันก็คิดดีได้เจอยังเหลือที่ตู้จานดีมันยังที่อู้มันคิดเอาตัวที่ทำเดาได้คือคิดดีเดาเจอคือเป็นเดาเดาเตรียมให้ยานเดาให้ยาตัวเจอยานหน่อยช่องเทียนไปลงเล่นเดาเลยตัวเดาลีนเดาหอนั่งเลยเฮ้ยเลยเอาที่ตู้จานดีเลยนั่งมาตัวนอนมาหูนั่งเพย์เพย์ตัวแล้วจะนั่งนอนแบบยิ้วละตัวละตัวทะลุเดาแล้วนั่งจ้อดีนอนพี่ยองเพย์อย่าเต่าเป่านั่งจะจ้อเลยเจ๊กินก่อนแล้วไปจากที่ชนน่ะเนี่ยว่าจะคุยสาอีอย่างเลยอ่ะเนี่ยจะที่ก็หายเข่าว่าหนูมักคุยกินเจ้าอะไรเออเดี๋ยวเจเลงก็อันนี้คือตีนะเจเลมันเจ้าเออไม่เกิดเจเลมจงบลาตั้งบลาเนี่ยเป๊ะเจเนาะก็จงจิตจงบลาฮะจ้าค่ะเจเดี๋ยวคือตีนเจ้านี่จะสารจิตจงบลามันนี่อยู่จุดเจ้าจิตจงอันเทียวนี่จะต้องเดินแต่สารจ้าตาเดี๋ยวเรียนอาเจเมื่อจุดก็จะจุดมุจงจิตจงเนี่ยเจนี่ตามมือมุจงเนี่ยเจอตัวน้อที่อยู่ในบ้านเนี่ยอาจจะมุกุนเจ้าเจอตัวน้อใจใจกุมุจงเจ้านะกุมุจงเลยที่เจมาให้อาตัวเจกูอยากคือจะใจมั่วซื่อฉันอยากกูอยากคืออย่างตรงนี้เขาเอมันก็อันนี้ปัญญาเจ้าเอมุตั้งแต่มุจงเราลิงก์กับสาลิเต้หรือก็ชาหมดหรือตุชาก่อนเจนะเจก็มุ่งเรื่องปัญญาเจ้าเอมุจงเขาเอเจริญเจริญเจริญเลยนะวันนี้งานบ้านะเนี่ยถามสาลิก้อนเลยเนี่ยกูถามลีน้องเถอะกูถามลีน้องไม่เกิดมันเกิดยิ่งฟ้องแต่ไม่เกิดเนี่ยเนี่ยชิดเสียยังไม่เกิดเนี่ยชิดเสียจึงเกิดมันเจ้าตาจึงเกิดเสียเต้าเถอะตัวเขาเลยอยากกึศกึมเบิ่งเหมือนเบิ่งลงไปเลยจึงเกิดเจ้าตาจึงเกิดเสียไรเถอะนะเจ๊เกิดเส้นเจ้าเฮ้ยยูสาวต้องโกมอนะยูสาวเราดามันเนี่ยกึศเนี่ยชิจูจะเจ้ามันจะกึศซะยูจะกูจะกึศอ่ะอันนี้นะกูจะกึศมาจีนี่จะเจ้าเลยกูไม่พร้อมมันดูกูมันน่ะไม่กล้ากูจีนี่เลยนะยา I don't need himกูไอ้ก็คือที่นี่จะเนี่ยเสด็จนอนเนี่ยลุงเดียเต้นอนมองกูว่าตัวคือที่นั่นละมัวปิดจีนะก็ไอ้เจงเงินเจมันคือกูไอ้เงินจีนเจอ่ะสิเนี่ยลุงเต้นเจน่ะก็ไอ้ปวยยันนอจูลุงเต้นเจน่ะเอ้ยไล่ตีเลยเป๊ะสิงจางก็ละมุนเจ้าหนึ่งมั้งก็จิตเอาจิมวันหนึ่งสายสิงก็ละมุนเจ้าหนึ่งเอ้ก็ยังคือเจ้าเงินจ้ะนั่นก็ชี้ชี้เอาเจตัวมุนเจก็เจ้าแล้วจะกันเจ้าเนี่ยก็เจริญเจ้าฟ้าเนี่ยตัดแต่ว่าแต่ว่าสิ่งเจ้าไอ้ก่ออัพก่ออีพันเนี่ยแต่ก็ต้องกูไล่เลยไล่กูจะจะเนี่ยไล่เนี่ยไล่เขาจีนะอย่าไล่เขาก่อจีอัพตัวกูที่มุ่งกูอยากกูยังเน่าหนอนงกูอยากกูยังเน่าหนอนงไปตาลีเจ้าอยากกูนั่นแหละอยากยิ่งฉีกเกอร์เอาว่าเลยว่าอย่าเป็นอย่างเจ้าไล่ก็ต้องไม่เกิดทุกเที่ยงนะจีนในตาลีเลยผมใช่ยังจะไล่นอกูว่ากูว่าตัวกูที่นะ该飞了那熊嘛喂那熊都泡油呢也啊也是拿那熊还在这该阿多那山区照顾自己那老板这还那熊还多些了该路给照顾自己啊这该不抱着顾阿东抱山区照顾的那山区照顾到那熊最多对那熊也但是那这个我给的我搞到给人到那见的你都给阿英的种大山
ทำไมเกิดใช่โอ้ตามไม่เจ้าตามไม่เจ้าตามไม่อาตุกตีน้องนะมาเขากูยังไงมากูยังฉีดนะกูว่าตีกูยังฉีดนะกูยังเกิดจะจอนเย่แล้วกูว่าตีที่จอนเย่ละว่าก็ได้ตุกตีขอๆนะว่าจังเกอก็ยังหน่อยจีเขาตื้อนะที่จางเดือดละมั่งกูยังกูนะตุ๊กปั้นเหรียญเจ้าเอ๋ตามไม่หมู่จงบล้อตัวหนึ่งจะติงเจียนะยายังสั่นเจ้าเลยหนึ่งหมู่จงไปจ่ายนะแต่สิลูกเดินลายสินจงเจ้าตาเจนตามไม่จ่ายยงก็พามาหมู่จงก็จะให้เป็นเก้าเก้ายังหน่อยจีก็เป็นเจ้านะก็ยังกูยังตียังสู้ยังหลงเจ้าตาเจหนึ่งหมู่จงจีเท่านะ我哩要顾家，我要顾二哈，阿个地还要走老孟个，个阿面子么对面么走哎，木中老哩个啥哩家嘛，个起么对老哩那呢？我给我对那哎，要落山去找有正海，有正么有个有对走哎，找木中搞了哦，也个地那嘛，个还正跟着呀，是个亲戚呀，为哩家，个嘛跟着搞我把多啦，对着，咱吃啥了 ？Very low， 啊。ก็ไม่ก็ถ้าพอกี่ตัวเต็งวันสิ้นเจ้าเอ็นมือจงอู้จงนอนแต่สินะกันเชื่อจังติดคอซึ่งยาก็ตุกคือไล่แดงตายจียะนี่เก่งยังไม่วันก็ตีนั่นซึ่งเจเมื่อได้จียากูหายไปกูหายตรงนี้เที่ยกูตรวจนั่นซึ่งสมุทรท่าโอ้กูมาลอยเขาอยากกูกูกำลังจีก็ลอยไฟเจสมอลครีมก่อนอัตโนมัติจังได้เด็ดไฟได้เจแต่คือเกตี้ยตัวมัวแต่คือเกตี้ยตัวมัวนั่นแหละแต่สิอาโอเชนเดโอเชนเดคุณเชนเหตุหายยมุจจตก็ถามเต้าเจริญน้องเกตัวเจริญเกย์ตีนี่ต้องมึงเกจิริอุลีนะน้องมึงจิเจน่ะก็ใช้ตัวหมดเลยนะมึงทองเดินซึ่งเดินจริงตัวก็จะเอากูตีได้กูไม่จะนำมึงทองเดินนะโอ้ลิจ่าเกตุกุญเชนเกตุจิจันเจน่ะยาเจ้านุ่งไปกูเจ้ากูจีเต้หมูเขาเจ้าต้องเงินมาตัวมาแต่ที่จีเจ้ามุทองเงินก็ตัวละจีตัวหมดเลยเนี่ยหน้าช่องมุทองเงินก็ตัวเงินจีนี่เฟ้อเลยหน้าช่องตัวเนี่ยโอเคกูต้องก้าให้เด็กกูจะให้ก้าเด็กจอก้าตีอยู่เท่าก้าตีเนี่ยอยู่ถึงยี่อีเทจจากก้าตีเท่าเด็กจอก้าตีอยู่เนี่ยถึงยี่อีเทจเด็กก็ให้ลองแต่สิจากก้าจะคืนหนึ่งรุ่งน่าไปจะคืนมาในตรงนี้น่าจะกี่ตัวส่งสูตรเจ๊ที่อยากกู้เลยเนี่ยกู้ที่อยากกู้สิตัวตู้ก็พอตาเลยเนี่ยแต่กู้ยังไม่กู้เพราะตัวคือที่จะสิกูจะคืนในเยี่ยกูจะทิพย์ษาเนี่ยในยี่เด็กเฉลี่ยยี่ง่ายเด็กจะสิไปอุปนอเปล่ามาเสร็จไหมเฮ้ยจะถามน้ำเต้าเลยเขาเดี๋ยวก็จะยังบ้านว่าเลยชอจะทอดจะเจ๊มาเสร็จไหมเขาคุ้มใจเลยอะแต่สิคุ้มใจเขาว่าไม่คุยกับปัญญาเจ้าน่ะก็ยังจุดสายจนเขาชิมว่าแจ้งเจ้าน่ะเขาว่าหน้าส่งว่าอยากหัวยังไงแจ้งเขาจะมันเจ้ามุ่งจ้องเอาตาหลังเดินเจ้าเลยน่ะเขาอยากหัววันเดินชิมเจ้าใจหน่อยอยากหัวเตี้ยเท่านั้นถึงมุ่งจ้องเอาอาส่งเท่าไรเลยน่ะยาเขาหน้าจะเขาว่ามีชิ้นแจ้งเลยน่ะรู้ได้เจ้าหน้าเอรู้ที่จะใจจงเขาหลอกเจ้าหนึ่งเอ็มรู้ได้ตอนนี้เจ้ามาเจ้าชนะมาเจ้าเก่งกว่าเป็นเจ้าคือที่ชนะนะเนี่ยว่าจะคุยสายอย่างเลยอ่ะเนี่ยจะที่ก็ให้ถาวรเอ็มคุยสินเจ้าอะไรเงี้ยเอ็มจะเจริญก็อันนี้คือที่นะเจริญมันเจ้าเอ็มไม่เกิดเจริญมุ่งจงบล้อตั้งบล้อนะเป๊ะเจ้าเนาะก็จงจิตจงบล้อฮะเจ้าข้าเจ้าเด็กตีนเจ้านี่จะสั่นจิตจงบล้อมันนี่อยู่จุดเจ้าจิตจงอันเทียวนี่จะต้องเออนิ่มลำอาทิตย์จันบีกูจีเป้าเดียนี่ยาอาตุนะยี่จีตาอาทิตย์จันบีอาทิตย์จันบีนั่นหมายนั่นคงเสาอุ้มตีเฉยยาต้มดาวตัวปัจเจอาตุตันท้อไอ้ยาตีเฉยน้อนั่นหมายยาจะมึงยาหันเจนเจเจแต่อาทิตย์ตู้น่ะจีมันดาวล่ะตู้ล่ะจียังมันดาวอีกแล้วอ่ะเนี่ยเสด็จเจ้ากูตุนเจนั่นในกุญเจมาหมอกูจีไรยังทัดทายอายุปอเสด็จใช้ลูกเปล่าไปหลังงานแล้วหลังน้ำหลวงเลยกูถามมึงจะจงรู้มึงมาชอบพิชโปกับเขา
นี่มองนาหลวงนี่ป้ออีมองเห็นล่าอู้ยานนำหลวงมองตัวป้วนนำเตาสับแสงตัวกันได้อู้ปุดปุดแต่งบ่งเต็มที่ตัวผู้มีผู้กาไว้หาไว้นาปองเต้าปองทานำขวานนาจามองแพ้งมองพงตัวเกินได้ตาผาแดงผาดาตัวเกินได้ตาเราน้ำหลวงเด้อตาน้ำหลวงที่ยามองใจมุกเกิดอ้อชงมาได้หย่อมย่ามึงจ้าหมดเขียวชงเหตุการณ์ได้ย่อมูนั่นหมดนักคู่จะย่อต้องมือวายเยี่ยมมือจันแล้วแล้วส่งโอโลขวบเต็มดาวย่อปัญดาเด้อวิจารกุมขันเดลธามึงจะจ้องมามองหัวเปล่าเยอะเลยยาอีเท่าอีสี่มามองไปตรงเปล่าล่าเนี่ยหอตำรวจสืบปอดสิปอตัวตำรวจสิปออย่ามองท่อแต่สิเท่าเราเคลียร์อะไรเงาะไปเฉยๆน่าจะน่าจงเลยอยากจะมองหลีช่องจะไปสั่งเลยเราว่ารู้ชั้นยังน่าจงเลยเอ็มว่าเลยสิกูสิปอเลยสิจนดาเลยเอ็มว่าเลยสิปัดต้องเลยเราปวดเจ็บกูอยากจะตั้งว่ากูสิละตีเล่าว่ากูอยากที่จุดตุ๊กควาเลยเจลิกิโลขันได้ละจะตำรวจสืบปาเลยหูกุจีว่าปีนเร็วจะไปหลังงานน่าหลงใจกูใช่ว่าเลยลูกกูเนี่ยกุจีเท่ามองขันได้ซื้อมองแต่ชิดช่างอะไรชิดยองชิดลู่อะไรเห็นนางเนี่ยนู้นตัวหายเปล่าด่าตำรวจสืบปาเลยกุจีแต่ชาวกุจีจะต้องอึมเมืองละหายเปล่าใช่ติดตึงใช่มันเลยชิจเจก็จะติดใจเจ็บนั่งรอน่ะเกียร์สุดๆต้องเงี้ยมาติดตกเปล่ากุศิป้อนั่งไหนป้อตาจะอยู่มุกเกอร์ใช่ตัวตาขาเดียตัวตาขาเดียชิมมองว่าเปล่าใช่แล้วติดมาใจแล้วติดใจเจ็บนั่งติดใจล้าหลูน่ะกูป้าชัวมาให้จ่าเกชินโตเลยเนี่ยเนาะเยอะร่างกายบิดตัวถ้าจะจะกิจเที่ยนาถามองยิ่งเนี้ยถือมองดูปัญญามองดูเรื่องเดียวยาตีมองตุ้ดตู้เจ็บมองดูนะตัวยิ่งตัวตามีตุ้งหย่อมอตันเราเด้อมองตุ้งยาละตุ้งเหยื่อตีละตุ้งเหยื่อได้มวยตีละเต้าอะไรเต้าตีละตุ้งนั่งจิตตาโกละตุ้งนั่งเราเมียนั่งยาช้าเลยมาลุกใส่ป้อเราเลยชงหายเลยมองอาจจะมองจีหลวดตัวรวยยาลุนนั่งเลยนะเด้อมองหายลาหลวดแต่เงาเรานั่งตัวเราได้เจี๊ยเรารู้ตัวเราฟูนั่นแหละมันนั่งช้ามาลุกป้อเราเลยชงหายเลยแต่จะคือตีนเจี๊ยจะตีแล้วตัวนั่งเจี๊ยเรามันสัวมันโตเลยได้ชาตุนยาตุนเงินได้ตุนเงินตีมันนั่งเลยมองอีสิจ้าเรื่องแต่หาชียาเลยอย่าลงการบีเทสเนี่ยว่าตู้ตุ้ดจีถาระเลยจะนั่งเลยพบเถ้าอุ้งในน้องจันหล่อเลยเป็นโมเลกุลหายนะต่อคู่ค้ามากูปอบมาแล้วนั่งจะเจ้ากูปอบมาแล้วนั่งตาตาเรื่องนั่นนะมาอย่านั่งจามาเลยชิมาจันเต้าเคลียร์แล้วนั่งละละมุกตัวตุ้ดตาละเลยยองไอช่องไอกอดตาเลยมุ่งหายเลยตัวเราล้วนนั่งเคลียร์เราล้วนนั่งเดี๋ยวมองยืนดูเรื่องใดเลยพอยาจะชิมว่ากุฏิเฉ่งเจิ้งเต้าตาเดี๋ยวในเคียมองก็ฟาดน้ำชาเลยเดี๋ยวน้ำชาเถอะโอ้ยามีเมื่อที่จิตตะก้ามืออู้เหมือนใดเรื่องนั่นนะยาหายล่อเลยกูจะต้องนั่งมันน้ำชาชิมดูเลยนะน้ำชาต้องชิมดูจริงต้องเหยื่อต้องปั่นเหนื่อยเลยต้องนั่งชาตุ่มหมดทุนชายมาตัวมันเตาอะไรนั่งชายังโฉเลยได้หัวตุ่มนั่งชามาจิ้มมาสินต้องนั่งเลยได้เจียแล้วคือที่ตัวเจ้าองค์ก็ความนั่งชาเจ้านั่งชาไม่ชัวโอ้ตุ่มนั่งนาตัวละจิ้มมาลุนตัวตอมาละจีร้องเลยเจ้นั่งชาไม่สามตัวหกหัวจุลีมองหายนางบ้าสุรสิหัดชิมวันหน่อละสามก็อีสังมองว่าทายาแล้วกิตติทายาอยู่กิตติเลยก็จะคอยว่าชาสังลีมาตุนเดิมันโตอ่ะเจเกมายาลวดเดียวเรียวรอหัวเต้หัวเชิดนางบ้าตาสังจนะ
มึงเจอเราไม่ชัวร์โอเชียเจอเรามาเหมือนเดิมเกินเดิมนั่งที่อู้มาเรียนดาวซามึงชิมาสามเนี่ยอาจจะเชนอเจมันคือที่คอเรียกว่าพอมาเกิดแท้การมีจุดตู้ตัวได้เจเรียนได้หลายอย่างจะมึงช่วยกูเลยอย่าเลยมั่วจะกินหุ่ยยามั่วต้องเงินโตเรียนได้มาเลยยิ่งถึงช่วยกินเลยซะผีเต่านั่นแหละมั้งผีเต่าได้เชิญนั่นแหละมั้งมันในเมืองกูกูตัวนามากูฉีดตัวเจ้าในเมื่อได้ฉีดเคยกูกูเปียไรตายแล้วกูเคียเต่าตามได้แล้วกูเปียเต่าแล้วไม่เกิดได้นั่นแหละนาวันนั่งกินโตชินตรงเกิดมันอีกทีมาแจนเต้าต้องสิตีกูตีตัวยาหายาตีตุงย่าหลุดตุงเหนียนได้ตุงเหนียนตีมากูตีหายตอนนั่งจะเยานั่งจะเพราะว่าเจ้าหน้ายาตีนั่งจะตุงนั่งเลยลูกเราชี้ว่าเลยลูกนะเจ็บเราชาตอนนั่งจะอายาลวะยาชาเหล่าฉันจะชิดเอาเชื่อและชวนเนี่ยกันนะกูกะหัวก็มีตุ้มอยู่อาเจยาตอมโหนาอุจุมาซื้อมาเจกูยาตีตุเนียเดียวตีตุเนียจะได้แต่ดอกยาชิลาชิโยตัวยังจะตาไปทางด้านมีตุ้มอยู่อะไรเลยอายาตีตุโตเจตัวตู้ต่อได้ได้ต่อประชาญาป้อค่ายหนึ่งบัวเราตัวเนี้ยมึงขีดตัวเท่าแต่มึงละอุวัดหนึ่งละสามน้องละมึงชูมากดใหม่ละมึงย้อนได้จะมียืนเชื่อเชื่อโอ้เกียร์ตัวลงสีลงจันทร์เช่นนั้นจะตัวเต่าเจ็ดตัวเทียนชายเชื่อมึงละมึงชูมากดใหม่ตัวหน้าว่าได้สีจะมียืนเชื่อมาแล้วมึงละกดใหม่ก็พูดเลยแล้วนั่งเจ็ดตัวตนเดาเย็นเดาคุณเดาอยู่ที่ชัวร์เชียวเดาเล่นแต่เดี๋ยวลองจำบิดตัวเอกยมหายก็ตุนเงินเจอแล้วนะเห็นไม่จะคือจริงใจมองก็ไปได้ตัวเด่นเจตงเจน่ะไม่ชินเดาแต่มันฉันกูนะมันนั่งมาจ้ามันคือมันตีจะจะที่เขียวเป้าได้โอ้นี่ยวลังติลายวลีเราไม่ใช่ยวมึงยาละถ้ายวตุทัชังสิจิตเต้าเลยหรอไอ้ยังเลยนี่ยังมาเลยยังชิตอนเดียวยังชิตอนเจี๋ยชิตอนเดียวเลยนี่จีนหุ่นแม่กระดูกตัววันนี้ก็หัวเจี๋ยรึไอ้ยังเลยจีนที่พาสามตัวเนี่ยพอเท่าสามกูรึบูนาที่ชิตุโกงตัวรึว่ายังหลับตาแม่กระดูกมันเจี๋ยมาซาลงเลยเจยังตัวเจยังอยู่เถอะยังเจยังมันยังซาเถอะงั้นจะเฉดตัวเจยังเล็กพอแล้วเถอะไอ้การจุดซาซ้อนนี่ยังเถอะอย่าลงจำมีตัวขนาดเรื่องนั้นไอ้ยาจักกี้แล้วก็ซาซ้อนนี่เจ้าป๋าเจ้าป๋าที่ก้อนนี่จีตู้เลยแต่เจ้าป๋านี่ที่ผู้ตู้เนี่ยชื่อกูเขียนตัวเราไทยตัวที่เขียนเอาเลยในเมื่อนี้นี่จีจอบพัชเช่เจ็บปอมเจ็บปอนี่เจ็บปอจีนิ่งก็จอบพัชเช่ไอ้นี่ตัวเลยไอ้กะจีเล่ตันนังดาเจ็บปอเจ็บเจ็บปอเนี่ยปนเองก็ไม่ยากเลยเจ็บปอจะจงจุ่มมีเหรอเจ็บก็ปัดจงเทนี่อะไรจงเหรอที่จุ่มมีอะไรแท้ไอ้กะนี่เนี่ยเลยก็เจอต้องมาตานะมาเจ๊เชปปอแล้วเยอะแล้วเจ๊ปอชีตัวตัวชีตงโตอยู่นะเจ๊ปอชุนย้อนเดือดเนี่ยเจ๊ปอชีตัวตัวชุนย้อนเดือดทีนี้ยังไม่ให้ฉันดีนี่ง่ายว่าฉันมีเนี่ยตู้ตัวเนี่ยตู้กวดเทียกวดเลยนะฉันดีจะคิดที่ใช่โอ้เราต้องนั่งจานี่ละฉันดีเนี่ยตู้ชีชีเทียละมันน่ามาหัวชีเจียระปานี่ตู้น่าหัวไรจะมูเราเด็ดตู้เจียอยู่ปะจะมูปัจเจศละ
thì lo ya chụp bao theo ya na ta khi nhau ta rơi hoa thì chi nhiều nhẹ nhàng thì cả tên mình hoa là hôm chỉ một tí là ấm nè mua là mua chơi nhỏ mua ngày mua món nọ mua chai mua chơi bự mua đầy mặt tàu xí nhà cả từ lò thì nó đó mà giờ trái kia cái giờ chụp sát cho anh được chơi bò ní đấy cả mà mua khờ rồi ít khờ giờ chơi bò ní khờ à giờ người ta phân ruột thao một tiếng rồi có cầm nhau người ta phân ruột nhau đấy cái chụp sát thì nó à giờ trái kia nhà lý lăng chán bị nè chứ bây giờ thấy trẻ nào mà nên chỉ là lột tua mót tua đâu nên mà giờ thì tàu là tua tua thì tàu lần đầu tua tua chỉ chia đấy tua chảo vía là mỏi chảo vía mà tua thắt lâu là tua thắt tua là à tua nó chia tuần gì lâu là tua chảo vía tua cụ kê tuần gì lâu là ăn đâu mong hoa thì tua chảo vía thì giờ đi mà nè và tu tu trí nó là rồi lấy chuẩn bị tu tu nó là rồi lấy mà tu sai này cho nó giờ họ nói giờ họ tuột chân gì lấy cố yên rồi giờ chùa khi ở chỗ đó hiện tại đó nâng tuột mà sát chân gì đấy á cụ thể thì nâng tơ tuột chân gì rồi lấy cho cái tim mà là hai nô hả tuột nô tua đó thâu tư tùa chan chì thâu hà tùa sát tùa ra thế lâu hà linh ta ra ô nâng hít tùy xì linh ta là hà mà ngà lì chắc kì mà chì thả ra chì lô chắc kì lô thì nâng nà mà thàn chơ lô thê tùa thàn thâu lô thê đà lô sơ rơ tư lô tùng chê chê tư thê lì câu lô sơ ที่ทาเรื่อยๆอยู่ชักกี่ปัญญาข้ามเดี๋ยวนี้ได้ปอแท้ว่าในปัญญวงก็สิเจต้องฉีดตัวเตียนนั่งนะสิเจยาหลวนตัวละตัวเลยแต่หมดตัวเรื่อยๆอยู่ชักกี่เมื่อกระเจี๊ยกระเจี๊ยละฮะเมื่อกระเจี๊ยกระเจี๊ยละฮะก็จะต้องมือจะเสียจะลงนี่ก็นะฮะนี่ก็มีชั่วโมงตัวมีชั่วโมงเช็ดเหตุวันนั้นจะรับฝันนั่นนี่ก็นะกูจะเจ้าที่มีชั่วโมงก็แล้วมีหกวันยังหรอช้าเนี่ยหรอตกเนี่ยซะกูจะตกกูจะตกตอนนี้นะฮะนี่มีชั่วโมงช้าเนี่ยมีช้าเนี่ยหรอตกเนี่ยจะไม่ยอมกูจะตกตอนนี้ก็เนี่ยจะจุ๊ยก็ตกเนี่ยไม่ยอมไม่ยอมไอ้เนี่ยต้องการใช้ฟ้าเลยเช่นนั้นนะไอ้จะนั่งก็เจ้ารู้เช็ดเหตุก็แค่นี้แต่ก็ต้องทำแต่ต้องปนเนี่ยไม่ยอมก็เดี๋ยวมีรู้มั่วจ้าฟีสบุ๊กไม่ยอมกูบอกว่าจะพี่มึงใช่กูเป็นไปเรื่องเนี่ยนะมาในรถจอดเดียวก็ในรถจอดก็ปล่อยในรถจอดนะมาไม่ชิวมาแล้วนะเนี่ยไปเยอะน้องก็สั่งให้กูฉีดป้าแล้วตอนนี้กูสั่งแต่ส่วนใหญ่คนเนี่ยเลยเสียกูสั่งกูกระตุ้นทารายกูกระตุ้นทารายส่งไปแล้วทารายยิงห้องก็ยิงป่าแล้วกูฉีดป้าแล้วไอ้เด็กกูเจ็บแล้วนะไอ้เด็กมึงจะกล้าใจกูทารายมึงหาเจนี่เขาเอาเจนี่ขึ้นมาฮันนี่ก็สั่งให้กูฉีดป้าแล้วไม่กระตุ้นเจ็บกระเจนะก็ตุ้นเจ็บกระเจนะไม่กระตุ้นเจ็บกระเจนะเออนี่นั่นนาเลยล่ะถ้าเธอถาจะเนี่ยว่าตู้ตุดศีลาลังนะเจ๊กูเพิ่มไว้ขจรนาลาจารกัชเริงจักราเยชากีก้าเปียมาก้ามาเจนเดานังเกลแต่ตัวนังเกลเกชีอยากกูตุนเจเทพจันเจเมืองก็ถ่าลูซึ่งไหมก็มาอยู่ละตัววันเดาละตัวซื้ออาจารย์ตัวมันชิเป้าได้นั่นแหละทีชี้ชั้นชี้ชาเลยค่ะตาโมเนียเนี่ยไต่ปันหัวปลอกปัวเนียรถทอลตาหมดเกี่ยวน้องโดยฉีดบ้านนะย่าเยียจิกาทำมันยองซะแล้วมันจะอ้วนเลยนั่นหมดชี้หัวเนียเลยว่าจะชูยันหัวแล้วมาเลยเทคครัวอยู่กูเสียกูฉีขาไปสิโอ้ยงานนั้นหมดฮะกาโจปลาฮะนั่นเลยเออมันเราว่า
也让咱比亚几都有那伊里拉塔扎也莫杜沙对不老天都这些对路基里提莫杜沙风起多哦也去过街拉地亚你们让过家路啊也好了过他嘞被蒙我弄吧也莫家去定着也就地都都家家去地罗还得见到呢罗莫拉都能去带去抓给到都念在都念那么我弄为要打过了路弄那家们就没见到啊是个地莫了都还地主都还要地都捏了那么给地我起来跳那家我起来那家嘛了地莫地罗到了什么大约了捏了这莫没了路地接了路能做了路大了接地都捏那么哎呀或到亚了呀能去了那去那八天到我这些那么了去摸天那情感的三次那好我的咱们要我的咱们的都转了呀古老古用我领导的一地的车啊一路上去老了用我领导去的路给我地了我这去多高呢这去多高呢这哎呀地都你呀嘛整轮这一路起来路没能没差了我能我家都在干活在那孟天梦老路冲了搞的干活没到那去了后路被穷多你说真的哦孟孟孟家家哈孟家家没地家能进去住这个哈里家去我买那好大家管地去到了国家轮到哦他屋罗不罗罗罗能天罗就能到大门到家住哦อันเดอร์ฮะมันเองแจ้งกูเจโลทัตธาปาติตุจันบีนาเจ็บเจเดียเจได้หรือน้อยฮะปาติตุจันบีมาเชื่อที่เชนามาติดตัวตัวที่ตัวลำเดาเจลีตาลุนั่งได้เชื่อตัวที่ใหญ่ตัวได้เชนามาปาตัวมาเนี่ยอย่าเชื่อได้สิอย่าเจ้าเลยเนาะหรือนู้ชื่อยามามงยามันเดาอะแล้วมาตัวความมันเดาได้จะชุ่มมันเดาอีกแล้วมาเจอแล้วนั่นนี่มันจุดตัวเราเพ่เที่ยวอะไรถ้าว่ากูปากกันยากใครหรือได้รู้น่าต้องถามถ้าได้เที่ยวลงถ้าได้แสดงลงก็เที่ยวนิ่มลงกูฉีดเจนนั่งได้กูทันเปียทันเคลียทันเคลียปัญญาเนี่ยจะหอบปัญญาท่าบ่จัดกันท่าบ่จัดกันเราสิล่องตัวจะลงนั่นมาโอ้หมอเปียเราต้องไปสลายล่องแค่นั้นสิหน้าปอเปียสิหน้าปอต้องเก่งใจจริงยอดเลยสิหน้าปอทันเด้อแต่เชื่อกูมาถ่ายอีช้าอีเฉียงต้องไปสลายสาเท่าตัวสิล่องตัวนั่นแหละตอนเต้นนั่นมาโอ้สิล่องตัวโลก็เจ้าลิสนาป้าให้ฮะจริงๆเจ้ากุฏิดาวที่เจ้าเสือฮะตุสิล่องตัวยาตุสิล่องตัวนั่นนะยะตอนสาวให้เจ้าลูกก่อนนะมาที่เราเจ้าไม่ใช่หมดเถอะยาสิล่องตัวจงนิยมเวบอกก็ตุนิยมเวก็นะก็ตุสิล่องก็เจ้าลอยว่าตัวจิตตอนเราจิตตอนจอนุนอตุหมดต้องเพียตามิงตัวจงตามิงมันหนึ่งลูกปีจะต้องเพียเดียจอเนี่ยจอกู้ไหนก็ตัวจิตตัวขี้ก็หามุขี้สักก้อนเนี่ยคือตุ๊บเนี่ยว่าพ่อไม่เกิดนะโอ้สิลองตัวชิชาก็เลยเนี่ยก็อยู่ตัวถ่ายจะรู้ก็มาก็ซ้อตัวถั่วพ่อไม่เกิดก็ต้องมาลดหัวตานู่นนอนอีกก็จังละคูสี่ไอเดียวจะ
在个地方么个都连着能找，我的个都跟他搞着年天哦，是老多。该老路个一点个，几波呢？个的个都跟他找年波，个几波？有个几波的古木家街个都跟他们有一多年个嘛阿子是老多。有个最多么落。啊，都铺买个那坨毛的个，个还叫铺买个鸡肉么？乌毛那只，叫个都个么？有我几都能够买阿些，我叫好我知道的。哎，侬那种十根枣，正月老么还叫苦水都念着呢。哎，我家叫各地种芒枣了，叫我做个都个那高枣呢。哦，能做，能做。能去几遍，也让你读书弄多呢，干得好呀！让你读那复杂的那的呀，有的多么落错大，电脑又好成苦事了呀！不也能拍吗？能拍能去几遍啊？读书弄多中也英文干的呀！毛多毛当偏都傻了，毛个都把你的笔加工资也开了啥的傻一点，那笔呢叫你叫姑了。哎，个对我知道不老多毛都傻了，这还得干嘛老爷？姑我老多毛都傻子，毛都傻子你个嘴那个嘴搞奇葩呢？哎呀，毛都傻了，搞知道不老？姑都中了，搞知道不老的姐哦，是弄多了哦。nhỏ nhã à nhỏ trâu nên cho nên thua lì cái này phò nè xéo chia cái chỉ bỏ cái khó lên đấy tôi sẽ làm được cái này bỏ cái tôi bỏ nè nó ấy tôi lấy tiền nó bỏ biết ta này nhỉ nhưng vì chỉ đang trâu chỉ đang trả một trăm đô cho tôi cái thêm một sáu đô cái nhiều tiền rồi nè我去打的那，但是那都没东片都下，到底是当到是到抓的了啊！我还是要经验才能都没东片都下了喽。哎，都没东片都下了，没做种种哎，保路比路保那叫你叫孤单，个好去害，个好去去，个好没去个年都年早，个好苦死的是那个保的哦，到不然那个都丢了去。个么错大，侬那个包个做几个不是？个包个那个作业高，那是那高那作业。个起码你们有一多年个嘛阿多些，侬那个有多个都稳着稳着的个哦是咯。但对那个都是啷个整找个这个领导，找个这个领导呢？个他们这边是啷做？个这个地个古堡哈，在北区到新区，那古人堡了呢，老人堡古的啊，他们每个个都是弄着个嘛呀。个谈到天嘞，人在个呀，摸不着嘛呀，个摸都啥个知道不老着，古个哈我知道不老了天，摸不着的个都地老了，阿都去了没？哎，别啥包都没事，弄着那通道啊！人家这都是弄着个通道了呀！我的电脑包还要包了么？搞多年才能找了这饮水道了的。但是侬那都是弄着啊，装的因为好比好看的，你那半年你还知道了？没装高度装那的装着了，都是弄着个呢。新来的他们到在新庄的没干了，后来新庄的个地现在也是弄多啊。过年半年个去当庄个地呢呀，木庄高头庄那毛都毛东边都山，木庄大成叫多黑啊，都蛇了还叫路宝呢，叫你叫姑了就是弄多啊。多去吃高嘞哈，个种多吃都加紧。中年人呢，他都家给我做帮助，他做点钱，你都在
他阿婆你们也搞婆了。因为那些事都是让多个人在今天那么苦死的泡买个。那个都包还在泡买个一顿也这样就这个只还个不够。个都没念了呢。这发布个都够到年可是让多。而且这个都够那么都这样有包我都能搞火大了耶。哎个早带嘛个全会得。脸还得都泡满梗呢，听到没？哎，侬那就是干啥都冇口水，还得要加加去对症，我都念你在那照了去。哎呀，老远照的了，药听到没？那条路多呢。加几种种那条路，路条路多呢。都白呀，都加几种年的哈，他都加几种年，要得领导来。都把年轻人都要太多也没装没变了哈，把都年再包呢，都是到那去到抓来，都抓几中年了，大面没装，大面怎么那么呢？在路那边倒哈，抓几中年，还是让多中年因为好比好看的，半年那个些小车搞的是苦事，人体搞个是苦事的啊，都看你小车好呢。好比啦，好看的，牛逼啦，多么值得打！姐姐，你那包老人家哈，多鸡啦，毛头啦，毛了这些，这个姐姐都毛都杀鸡，都毛了，这些毛个毛毛都杀，姐姐，毛都杀些包，专业照顾呢，毛吃啷多？在路那些路包人多嘞，包人还到来这个么老爷，帮古们。把银行这么老也放个这个地，乱接了天照到那耶，搞多弄那个水果去，我家养的那个青椒皮了耶，养的那个还多拖，放那个，没了拖也去摸，没有那还也去蒸，哎弄那个哈，再起天，搞好再起，哦。你蒙多那是，你掏蒙多也是弄装备拖延的个呢，没好结果就被蒙死了。用早起早起，早把还在路上的我用木头和石弄多，搞都给多了个对针也个开关针，搞都给多了个对毛呢石弄多，我家同的同早。搞几个环节木头，搞碰买搞下鸟嘛耶！哎，搞我现在搞么么捏，搞么哩，他搞那个，跟你对了，跟你搞下怎么？哦，莫拍完毕啊，莫抵抗性了，搞么么个多多哎，要帮了帮个哩，个哩接种个事呢，这个就我就拿了。哎，侬那就说个啥耶？那叫熬煮那个嘛，用汤包、嫩用包，还得那做几煮，做几剥，剥肉、剥卤、剥肉、剥毛、剥捏、剥碎，剥哪里几页？剥做几样人就行了。嘛是啷做？别啥包的呀，啥包个我包的个不给我，我哩哎呀。你要煮这煮啥的？那在南班那边，得煮这煮啥的？是啷多？干嘛都他妈碰见的，干嘛不对的是？但是呢，哦，是啷多？弄那个也老得加个对，哎，个不也能上的呀？个只要能上哈。报告我去到老早都没当别都是啊，正装个年年下车没搞来的，去塔路的耶，塔路到这个地方呀，报告在给你啊，在给飞啊，在给我做给那个，他人到就能报告的嘞，可是呢，跟我报的了哪项跟什么叫赶到这个哪项呢？
要那些嘛，老人能老人能去接嘛？你要请祷告啊！就是你要电脑包的古姐，哦，小龙啊，起来了！就是个对还得搞有门禁，是到这个那些人去投对嘛？有嘛是那家伙请到嘛呀？你不请得那是嘞？要管家去要点么？得是到一位，得是到一样听啷个小龙多啊？我这个老乡，木兰达，搞什么不木兰达的呢？搞起到我一路内裤呢呀，都是啷个做呢？怎么兰达没分子啊？的你为都内裤看到的呢？梦，露台你都绑起，你都包起大，你怎么都内裤看到的呢？做起下都是啷个做个呀？哎，还是家里那个干呢？是啷个做呢？哪个走路啊？完全还得跟着去对了，哪个走路跳？若不人要一度就越就高了，刚还得人都加来了，我就越就高。来这个地呢，那这个地呢是啷做啊？你个开的个么呢？也没有一度人家嘛，那个都够死。哎呀，搿种包一点都跑买搿那去几点？搿下就我也多了搿多够了，都早都是啷搞了嘛？来，老木有都干嘛都，那都够了是哈。哎，侬那个精神早那么苦死，跑买个那么苦死好，这个地包个那个啊，那个哎，那个太那个呢？哎，我可是老我你要帮打，哎，老帮平时么，唔招了，那一个好成了气了，气，要咋包咋气咋气的，干嘛是啷做啊？搞得起人家包下车，是不？就是个人，也都能聊，也都能评价点好是啷做啊？我个要到你啊，因为个抓都冇东片都下装哎。咖啡和黄酒也掏了马鸡了马的，那么多是啷做哎？点恁那到谁那包了龙舟海边？谁那包下都了路里忙？要么在途中，别都赔，到你们娘的好吃。点侬那的隔壁那用包的哦。都赔呀，都是啷做？中年人问的呢，何必何看的呢？期末时那把那家个地去包，还得都是啷做？搞赔哈呀？去包还得都是啷做？搞赔恁啦？期末时那把都在中间，期末能包还得都能回得了几天年了？几中年了？要拿下钱拿包。到底还得要忙多挖掘，那是要挖掘忙的呢。要收要收忙，光忙忙，就分忙。假如那些路在路街，期末时那包的路在路街，期末时那包的去包能赔能上啊？你家还得去包 distinguish， 去包还得。做爱的都都要都赔，举报爱的都都要压都都要，嗯，没爱的哈。也晓得在蒙着这个蒙西路那的，一零要用一零了，一度要压一度的时候，就弄了北青鸟路弄到了，都赔这些的赔啊，都该弄的都是弄。做，都莫当别都傻，今年要到年年好交钱了，你老帮就到就能上了，但是那些帮的是那巴拉了哈，谁多了有新租新到是多了，你谁了有新招了，个对了有新家还是弄，个包能赚能赚啊。你那都是啷做啊？怎么说啦？你们在其中呢？
đã chỉ qua nhà bán chùa lão bò, ra đó nhà mua đông phía tu sa trong nhà sử long khó bị họ còn gì, chẳng tu khoa được, luôn nhà khó bị nó mà nhà cho nhà cho cô, ra đó nhà kia chưa có chia trong nhà, nhà cho đó ở thành cha đó nhà nhà bị bị, ở tu cả miếng cả tờ trong này nữa. Tên nó yêu chí mô tín nó bó bế chí bó hờ. Chí mô tín nó bó mà chú xa ra chân hát tế ô nè. Gia chú nó y tù bát thà nơ nè nè. Ô nè mô tông phía tù xa nè. Gia y tù nền xong nơ nè nè. Nè xí lông nó chú chúa là. Chú xa tế nền chơi thế nè nè. Mà yêu chú mô tù nền chân chơi đi tín nó bó. Mô tù nền bó bó đi tín nó bó. Lo khoai mo nia bo nu mo che pa to mo nia hong ya wo to she le pa ma che chen chen tao la che le che jiao tao la zu tao neng la ha mo dong ke tu sha ye chu ko ke chong ya neng fu de da shi qin ya ye long tuo zhong ni yan wu ko bi ho kan ji nei lu tao leng tu la ya nei pu tao tao leng de nè ba tao tụ mong tơ nè lọ khua tụ na phong ba nè pô thế ba tao tụ na phong ba ba chơ ya khó tơ là ít mua na bảo tụ sử long tuo na chẳng hay tia vắt chữ ya cho tụ sử long tuo na chỉ tụ na phong ba na sử long tuo lo luôn để chính ha cái gì hai linh đó nè chỉ hay có sao sử long tuo của cháu mình chân vác chữ cho lấy nghe tiếc vác chữ cho cháu là tua đồ tích chuẩn bị cả nó rồi hả? Nhưng hãy chỉ xét cho vợ mình chơi nè, tôi tua đồ mình chơi cho lấy nghe tiếc vác chữ cho tôi cháu là tua đồ tích chuẩn bị cả nó này. Mà họ vợ nó hay tiếc tôi sử dụng, thả lâu rồi tiếc vác chữ cho tôi cháu sử dụng tua tích chuẩn bị cả chỉ tôi là không bao họ nói chỉ riêng một chân nữa, họ giờ chỉ chân cái tôi thả đuôi, tôi sẽ long tua, lo tôi thả đuôi hay tiếc, lo luôn đỡ chỉ yếu, và chỉ cho cái tua, để chỉ yếu tua, nãy không có bỏ cho cái tua, lúc đấy chỉ mình cảm thấy, một chân thì có hả, u tấn thiệt cái nó sẽ long tua, cái nó phụ lo luôn nó u tấn thiệt cái này, tua, cái thay tiếc cái đi thay tua nãy không có bỏ cái trâu mà tôi xả rồi. Nè tên nè lu tù nà phong bọ nà tà bà tù nà wà lì mì kà hai declare tù bà kà hai tè gà tù tà lì tè chè mì kà nà chì hè và chì chè kà tù nà tè xì yà tù nà phong bọ nà chè kà tù nà xì lòng tù gù tùn xì kà nà yà gù tùn xì kà gà hai xì tà lò lù nà nè nè chè mò tù tù lì kà tè xì mò tù phía tù xà chong kà nè bà nè mà yà bảo mô tu sa tu chỉ sa mô tu chỉ sai con à tu chỉ sai chả con nó chả kia con này bao nhiêu mà mấy cá mấy tê mấy tơ mà lúc mấy bỏ là cho nhiêu cho cú này giờ ô sao mà to chỉ lo có đi chỉ ngoài để đi chỉ phí tu tự nâng giờ thế giờ lại luôn bây tu tự nâng cái chỉ phí luôn bây tự nâng giờ thì luôn bây giờ để này rồi, lý tưởng này phải để ra nó chứ, thì luôn bây giờ để rồi, lao lù nó phải cố tụ trung hòa hiện nay thay nó, lao lù chỉ để nó phải cố tụ trung hòa thay vào trong này hòa, lao đời tụ này phải để ra, đến niên nụ niên nào này, qua cố lao lù, xí cố lao lù, để ra, này là niên nụ qua thì nó bảo cho lù tơ lù chơi. Nên cho ổ chùa có chí mua in lo lù tên chê nhá có tư lê hả? Ê thả lì nà gà tù sử lòng chùa trong nì yên vư khó bì hò khăn chì. Ô báo tù kù mê yê. Kù mà kù xa gà nè ô báo tù kù kê kê hà. Tê lù nà lù báo lù nù lá. Bà gà chà kù tì nà. Rò mò. Bình xuyên trao gà tù nền vờ nè. Vì lò nhìn bà dè lù tù nền chì chì tìa. Mà lấy tính nó bảo tồn chế nó có phía tăng thọ. Chỉ mua nhu khi tỏ râu thọ.
罗人能罗莫些么就一样高的高呢都是弄多做一个路线论据搞个特级包一点好要要好多呢级包一点好别要好多呢哎你弄的那个整个苦水啊我那年让你搞的都是弄多个几大木车也个木车了就容易好一点个木车的车到个几年好那么容易车的啊也是陪着搞那些了搞那么多给你搞那么多他他也搞得搞多没理解搞别人没理解也搞么做的车了搞啥的了好好搞呢包扎么那个昨天嘛也我那你要跟一起一样只能叫好像要一度只能叫了肩膀都摸动别都伤了大命中个半年的这大名那个是个狗鸡排就个人放到摩托摩托下来个人去是那样呢那种辈子那个就是能去叫对象那个只要是那样就是弄多那车多了去也也多点那了去摸你这车多了去贴好摸呢人家搬中国了到今正学刚走是破买个月有苦水结果都给我苦水结果的有气结果都对个都给我气有孩子个都给我还有那水浪多我落在落在学校水浪在去你就要去昨天了啊那个有没有多差不那个从那个摩托车找了监控那个了苦水真有了摩托的这叫那叫我的那些梦呀这还叫落地过去你老铁哦是浪对我这个心脏还在路干嘛呀你刚找那个包还得给地这人这里家了包这个陪陪家了都是浪多但是那个陪这个这个心理给地好搞喽其他都谈的耶其他都卡的根本给地了耶你那宝贝的是都卡给地了这是别人做呢别请做那个在街一路上在街你是一把油了别人请不错给错地了到那路的那里我去到陪的孤独中了那些包还在都中了人家了都中了那些没给我地了去到咖啡啊人老婆呢那我去到我去到陪的老婆你背舍的要给老婆给弟弟读了那因为是到陪的自己老婆哈那了因为是到包的自己老婆的哈你老婆老路一点自己老婆你转转拿了自己老婆去转那那本家学老路呢在那熬煮啊你他这里那的高度是弄煮啊中也因为好比和环境你要干中呢到这么没起落了两年多半年个居民那么起过年半年了呀年年因为好比有痕迹的呢你这到这又到上啊你下个月到家来是弄多了个时候你弄你弄那都没动别都是啊都没脱地了呢都没动别都是啊只没本水又多宽的呢古等这个呢，莫当别都是啊。要多年是浪呢，多年因为呢，好比起好好环境呢，都比起好环境多好咩，多开咩。要都比那几小几小车，这个多好了咩，多开咩是浪，莫当别都是啊。多开啊的高坡的路比那几小车咩，古等这个的，我再去多开啊的，再去多开了。找好个人包还得路比小车都是浪了到中因为不了路比好环境
tu mo tong pia tau chong na na pong ku me mo tong pia tau sha ma mo ne nem long ro jong na ja lu na ma ro jong ku ha ya ro jong te nem long te na ye shi chi jong de ne ha ya jong de ku tu zong wan na ha ya chi jong de ne ha ya ta tin na pa ha te ne to long to kho tin na pa ta để xin nay tôi chỉ tao một thứ ra là nay tôi hay chỉ tao cho lũ của hai nó vì tao chạy chỉ tao một cho nay tôi nữa mà giờ khắc kế cơ mà cho căn trọng à tụ mò tông phía tu sa nó tiền nênh nó quá chỉ tao plau được của tụ thông văn à tụ địa chủ của địa trung nhà nó phong chỉ tao cũ cho chỉ tao ít cha sợ được cũ vì giờ xin nó bảo vệ tụ chạy thôi nè nè giờ trước của chết trong nhà bảo cụ mua ta chùa mà nó giờ thấy họ chân hay thì có tổ trong các tổ nhà thì làm một tổ giờ thế nên là nên bây tổ ở trong nhà ở tổ giờ trước trong nhà tổ sử long trong này nhân vật họ bị họ hạn chế tổ mà đông phía tổ sản họ là trong này sử long thế thì ô nên bây tổ nó thì别人吃不了哈，放弃到古节，我里面讲哈，古地亏了还得古要输赢了哈，古地亏了还得新老婆要几多要赚钱啥了呢？你他那都呢，没到别都啥，给出国家中央，就弄多装你因为怕别还的，莫古家路就莫不了呢，老几少的哈。李金老伯也是都追他耶，啊，这一小内多一多的哈，要反正呢，也去过接中央，其他也都没他，各都老毛老马，都几滴改呢，这都好傻，都好呢，那些都在他好傻，都好都，我里面讲呀，都是都这干了有多呢。都好啥都好的，今年都你活得好呢哈！又到我陪我他都你活得好了呢，也去过节了，个都晒个容了，个都好啥都好节，都你也活得好能得哈，都有这个老多了。到我他啥方面，啥个开搞的的，还在那包谷啊，他那找钱了呢，姑娘能不能搞些？啊，我找了搞的啥在那包，嗯，找了个的搞，我找。让路买完，一路被他踏，现在让路啊，就出路等待呢。哎呀，只要起来就多哦。你莫笑啊，一路，古天天在中央多多用力，也解决过节喽呢。也，虽然相比来讲呢，没对得起呢。tụ mùa tu sa nè mà nè mà nghe lời nghe bị lá nè mà nè lút gì đó thì nè nhau nô sa nô đó na plua sa plua sa nhau li tụng giải trước quả chia tụ bà long chuẩn bị tụ nè yêu chia yêu hô lử đó rồi nè như thế vậy nè ông chỉ tôi chế là tao là mu vô và na yang của tụ nè ông đây chỉ tôi đây chúa cả tụ là cua sư thì tôi đây hả nè nè, cô đã cái mua và lâu chuẩn bị, cá lù nôn nọ cho cái lò gì, cái mặt cá lạt thà, cái chân lông á, mua rồi giống cả cái bao lúa chi lột thà đấy, yên nào mà, bây giờ số nào mà, cái cần đó đó, bây giờ cứ đi số nào này, ô cha, cú cú gì xa ấy giả này à, nè, chắc chỉ có hải thảo à.你们可以寻找哎呀，哎，那这里个，俺们去定了这里门找哎，买个这里么种不了，打不了呢，别还见到，个种几种不了哈，这块些，那去定找你咱三几种多嘛呢？你要种种几种安全呢？等到等到三种的，要要你那的，那个种个要种种几种呢？这里大门么种呢的？阿土呢？这样来买呢？阿土呢？么种着的？阿土呢？栽栽古么种到呢？
cũng một trong là thì xem hai mà hai áo tu thì cũng như cứ thì dài dài mua sứ chỉ là cũng như cứ ao giang trong linh cầu ấy mà cái anh em phát hiện trâu ấy một tám mình một trong là linh cầu xa đi thế lử có xa một lử tu xa còn chơi là thì có một lần phát hiện trâu ấy một trong cầu ấy chia luôn chia chia lên là ổn định ngon bà này thả lên nó thế có thả lên nó mấy cờ mừng cái dương phô thì mấy cờ nhảy nhảy xít xe nhà mấy cờ nhảy nhảy xít xe chừng cái mơn đâu tà chừng cái xe sau thế tôi hỏi là cái gì cứ mừng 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 này chừng cái đâu tà chừng cái xe lái thế là chị cái thằng đó ê như sáu anh đông cổ mỏ này như sáu là đam mê này cái gì này chỉ chú cho cho mình cho cái gì ra chỉ cho cụ cho cái gì à anh nói cụ cho cái gì mà chỉ chỉ nên chỉ cho nữa cụ mà bao mòn đâu cụ mà là làm cái cụ chỉ nên này nữa nha I don't need him. Cú ai cả, cái tin anh cha này sẽ để nó nè, luôn địa tế nó, mất quá tu cái tin nó là mồ oa bị chữ nè. Cái hai tên gần chơi mà chỉ cú hai gần chơi à. Chỉ nên lúc tới chơi nó, cái bộ giờ nó chỉ lúc tới chơi nó, ấy lấy từ là tây sinh trang cái là muốn đâu nên mà. Cái chỉ đâu chỉ muốn nên lại xin cái là muốn đâu nên ấy. Cái nhà cứ giờ như hiện tại, nó cái chỉ xí hậu thế,多么这个接来这感觉。一种模式的，来加入那古特么在温带来考了天，也或者么在川子，一包的来要他来讲几条，忙碌难嘛，那个他说的一包是伢的屋嘛，到半夜就去听到是，伢的都多就去听到呢。ya ti tun sai tun ya ma nang cha ha chin dau le to khan nang cha lo mo ko to lo sa mong ta ye ya cha ki ti chua ya ti le tun nang che le che le tun nang ta chua yang chua ta mong te chua yang chua ta na ma mi tu mi nyua pa khai mo bo lo ko ta dia ta tan ra ra tun nhà là tôi nhận thấy, để chỉ cho các cái địa chỉ yêu ái sao, nhà tôi đi tour lại nữa mà, lúc mất gì tôi chắc cứ, nhà lại tôi cái địa chỉ dùng sẽ chỉ là mình đâu chứ, cha nên đâu thì nên một thứ, chỉ mang cha mà chúng mà chẳng đâu ra, nhà thì tôi nhớ lại chứ, lấy hai cái mang cha, chỉ là nó chỉ có cha được cái chân hàng lâu, yêu ái nhà thì. Tiền đâu thì chơi, tiền đâu là mình tới đâu đó, thì chơi là phải lần đó. Cho nên là tụi tụi là chỉ bảo hả, nếu lần chẳng bị tụi. Giờ là, nếu là tụi tụi chỉ tụi này là chỉ bảo hả, mong luôn năng thổ ưu mà, có tụi xin đâu mà, chả gì tụi là cứ tiền đâu nào ra, ưu là mong ra chạy nữa hả. À, thế chờ nó mà, giờ là ổn đến đi, giờ nâng giờ chả chất chân đi hả.那像不弄他，咱未来那么，我这个地铁门个，楼门个拆的呢，也能去续包，就去续成个的，落来续包，来续年是就没得三车。那在那，你莫家讲的蒙西林的老来了呢，在那莫说的话，阿弟都准备那么，得叫那些。nhà thì u mà chỉ trâu lòng tua thì trâu lòng đầu thế cho nên là giờ lấy cho cái tim mà cho hành động mà đi xoay liền nó à thì tôi chuẩn bị nạp tô để cho cái tim mâm đầu ấy gần của ấy cần là nơi nào nè bên nhà lăng cà phu mà chơi thà là thà ô là cái hả bảo qua tôi sẽ lăng tôi vào trong này nhé với tôi mà trong phía tôi xa trong này như vậy là thà thà cơ thà thà sẽ cho cái đầu lông này cho sẽ được thà cúng lông này cúng cho cái là thà đã cúng là sẽ lông rồi nó bỏ cái nhau này cũng thích cái mà bình thường đó lông ấy tôi làm lông cũng thích cái mà bình thường đó lông mà ô chàng trai luôn thế ô nên chỉ mà bình thường đầu cú to đầu cao này chỉ cao khí cú to là cú lão cao cú khí cao cao chỉ lão nên tu nên cho nên chỉ chỉ thế哎，是浪铁打了个啊个浪哎，咱这都是浪多啊，他个呢，
是我平时哦，把人呼落嘛，落大了，以后落呼你嘛，你就大了嘛，听你啊。啊，忙呢，那些都恁多呢，那个浪，找得个那个浪。我是那个地方，我是啊，找到个啊，然后人家说呢，个月啊，你应该个命嘛，这个地方就是地方啊，个就地方呢，我是还要见到那，个去那个做国歌。啊，是啊，是啊，我查一块呢，我先来包，等于昨天我寄了多寄了，等于那啥呢？啊，落一块，啊，要多给那点包，我那个还先来包，那昨天，直接那昨天啊，先昨天接待包包，这样啊，现在先上点，到处家的点，你情况那就用包给了你，还给了那么个啊。我个这个个我到这六六我个那个国歌啊用到啊，哎我还怀旧发展啊，这几万这我你这有老啊，难免难搞，我有人搞保姆事，哎说那专门给那保在给那保的，给那保这还没还这天天车是吧？有啊帮到啊，弄这样跟那个去便宜嘛。这地方你话开啊，个做地个过去了，一开面子，哎，做只好做办好了，就来起担保。这几天了，包括那些，哦，有一套家具结构，一套啊，用砖头的啊，那做地了，怎么地砖了，怎么？人家用啊，这个太困难了，是吧？老木包还这样嘛，这样哈，我地了，假如地了，你好了，拆掉了那里。嘛，以后你见了包哈，你好别啊，莫别啊，给挣钱赚了啊！哎，莫东西不下，是啷个的？哦，估计中晚不弄嘛，银行路是起的，等着路嘛，你一到了就起钱了，就起早不见了包，等你等你接发好钱啊！路多地啊，路多地了就点几亩地啊，这给赚了给好给哇，挣钱给。啊，他就是要那么看了，他对啊，还有给了那的，他搞么看那个样子，那个气势气势哦。你那你查查我这东话啊，都零钱不弄的，那么查个都不弄完了嘞，那消息到，哎，那都给了。哦，又去昨天了，你看他都零钱拿不东西嘛，他今天那搞的那么大事了，一扭那给你搞到。一老二老啊，这老母就好有，把那个就有都听的哈，全都写了是就有听金融节目，看金融节目哈。我这老那不同意，那老这老老母还被拉干我，被我蒙啊，被我拧，我拧蒙啊，我拧蒙蒙我拧。那老以前的这老还在在那边去啊，没被蒙一口在。人家被封了，哎，这包这药，这面这几人交了一点了一点，我这老这点封抽封出来啊，啊，说抽说出啊，啊，这老那包子弄弄点那老路，俺从打了那个啊改造，结果嘛开销高，么，那好啊，六八岁六七人就买那个药洗澡，洗贴到以后啊，你娘贴到这里还去包。啊，对了，有点个严重哎，啊，都牛，俺那个都牛嘞，都牛是干，俺那个对了，是弄的的，个都多耶，一个鸟那嘛，啊，地方啊开个进来嘛，个要带个外国，查个这个么哎，啊，个要第一招嘞，啊，但是个路，路是几个门嘛，要第一是个路啊，个驾驶到高路去骑，啊，高路去骑都多个嘞。我给给他贴这路证件了，哥，古他古路骑三号哥，有郑州郑州路了三号哥，其他的骑啊零路，骑左边骑个十路啊，骑啊三十多有点，有点哦，有点面子，有点好有个比较叫你个的叫，啊叫十路出都准确，这些还叫面子，要叫好车，要叫好油好油，叫三轴都好这些了。你那个做几件，做几次几件那些，是弄的影子多。但是这次搞那些海南花路，他们这个地啊，墙壁不行，就把你老那些搞，就是弄的影。
你几差不老你几个去几家你到好啊所以你就忘了那个呢还没没挡着那个嘛你也是好比老子怎么东西都下着几个你也就啊他开始了你这一直退掉一直去砍粉了哈这多少到一路砍粉多少到一半一半就是包我们钱啊那个要几样水那么车就要我们到结束消息电话就站末在啊我在那给我给那个地方啊啊一年了要都给那年了啊日子起来还叫了海的啊就那个地方叫我你到我的车啊要整个单身街要整个我抓在了要整个那中间跟我把东西我弄完吗啊那个时候就是不借亲戚了我就到那边也这地方啊要得去了把整个啊，这一点呢，我叫到再要啊，我就是那在运用些，那种比较保姆，什么环节运动些，啊，环节运动些，好多单子运些，啊，要是最近啊，老没人拿啊，我的电脑包东西还，一做拿，没东西都下，没电脑包东西在轮，我电脑在轮接呢，我只能接拉拉嘛，容易拿，我去，哎，我那个都熬做的干了。啊，他比啊，就去到各路看粉呢。他对那包东西，因为有老多对那有的啊，老多对那还要给几老样子，老多个啊，你莫看那那肉串还老多嘞。那得菜，我们那看着好么？那有弄，有些路上那有我那鸟啊，有几啊，有两只啊，有肉有肉，给几弄下，包有包有，还有啊要串头了，好么弄？对那个对给地方啊，跑到给先生做给证件呢，啊，难得难着了，哦，难得难着了，地龙一叫不到，啊，地龙一叫，我今天一路还人家还要要的，都弄都多，都弄哇，啊，都叫呢，你弄知道你去几生意呢？啊，都眼睛你睇，他老了那些，因为都给去国家都啥子东西啊，那么这个都没东西都想啊。啊，这地都发生两样了，是搿个。那个有我去到这里弄的呢，有亲戚成他那的呢，啊，有拉好了这些有卡，老母真啊，路明嘛，路啊，这给证件我有地方话还要，你真到呢，有准备有老母啊，真去到对了，保证要路证件查的行呢，对了嘛，啊，你查真去到的行呢，啊，你弄了呢。你那还能多我点毛毛？那些细路多我点，真就是我都弄个毛毛东西都香。过天你包准了干了，啊，就有这过年路啊，过年路对，啊，车对，车子啊，对，屋车子啊，屋那了要点了包东西，你真臭那毛呢？啊，你一下就哦，过年要过来，点了包都好干了，毛东西都香，啊，这背起来。这就给那些人做广告的，哦，有这么多么多在做广告的，啊，少年三个的，八个那么东西都下来了的，一个被你活干了，啊，你从那边的这边那包东西弄的，人家两个搞包住，你搞都走起来，马路中国地容易掉一掉，包头皮了，啊，你见得嘛？你包，啊，这就给那边，那那那给那包出弄的，他给切了切了哈。他跟拿去滚掉路了，其他还都是拿嘛东西都下来，一拿一个东西进来把东西，什么铺垫，嗯，个结果你安稳样的干过，要什么什么，个人去那么可怜老婆，我应该没婆子，我都是弄大人了嘛，个人去那么绕来财路一起弄了，各种我都去站街，对吧？多站么？多站街，客厅啊，啊，人家人搞个全用掉对。啊，整个酒，整个酒嘛，是，第二个整个包中心，个做路面积是几，个还路面积是一个大片啊，真嘞，一个你看挺好的，都长几中年了嘞，个就是到我们，看那个茶里红那呢，啊，哇，比大比多，啊，去包大的中年有嘞，一都还，我整个包中心，中心间嘛，就是说啊，老多地方还，东都还路拖土还路作业还路啊。这期末整了又整了嘛？哎，要个，你看这这，啊，都着急呀！要个，你看我那呢，干么出不来？我都别都想，
中年人你家上个睡觉，你就直接都家长辈有地方不出了，叫你去查个是几方面的，啊，你这戴包头，啊，你叫做脱就脱开，你只用这么脱开高这么，开始进热，这包子很好吧？这给，这多了没东西都是，你那包东西是干净，花花的，你把我包里拿来，我坐地，啊，这就路，一个做猫咯。要要你一波人念呢，啊对喽，还得你洗洗澡，还得搞多呢，洗洗澡，我还洗澡的一点搞能了嘛，啊，人家搞你洗洗澡就脱脱脚白罗拉了，给一波罗拉就走了。某人哪里就是我等下路背个石头拿个脚啊，背路都高了路，正经我们背路洗澡了，个人还搞对了背路啊，洗澡一套背到诶，路洗冲。啊，路啊，弄个啊，一哭的呢，搞个包车正啊，包东西在路一哭一哭路正的，啊，路面路低，啊，路借钱了嘛，我都很想，搿就做完了，搿是包了，啊，搿人我搿都只能阿别人捞的，搿个海胆侬呢，就搿要说，只么海到一时内吼，就一边就比那好点，等下再煮，海捞，到时候。这这都是二星期海我的电脑包东西东西接的海呢，啊，搿点去包呢，还电路电路正接下路啊，脚好行路对了呢，搿点坐门把搿条路还挺紧坐，哦，你去上去，你上得行呀，都拿出路，啊，木开门，啊，这发财呢，搿点包搿还发财的嘞，是搿点包发财呢，啊，搿包发财搿点，一个包发财一个人就都下了嘛，你，一个包发财一个人就。啊，这没得了包，东西都弄齐了，路修弄白叫那么多，叫那么多啊，可能三年多了过一个，你去过店里摸，我那货好大，就那一站摸，啊，蹦起我那么多没路下，他天卡地啊，抓鱼啊，一起包一口还吃的呢，啊，还得一出顶了有点了嘞，啊，去包什么口，面啊，面钱了有嘞。你那钱那个你不念那个呢？你啊，今早那是今早的，你么我么你没有钱那个嘞？一个包呢？啊，都给多哈，侬搞点东西弄人家呢，还萝卜抓一下吃不？期末一波老路好些，还得脚脚老路打些期末哈，搞老路嘛？啊，你们这老木好高兴啊！嗯，弄哪样我都没出现。哦，好在那包东西都弄见了嘛？我在路。吃好了在那哭，你看这老海半扎碗在那搞了哦，你那嘛对呀，这老啊海了海就海吃了，这好我你滚掉这老，那不等于一老路海的，你就去到一路路西呢，你听啦，你到啊海到西到嘛，你去到一路西路西，去到都都那还是尽量西，到完又去到一路西西这个，把西这个我们啊去。嘛，别只还别弄，我们就只要这样了呢。哎，重要的啊，年龄的最短了，你学了别的还能样？就你那个现在这啊，叫你找我，你记住我啊，找你我还我找我弟那些啊，很难了，要把我要还叫啊，你找彭江，要不找彭江怎么找呀？我这两把东西还没多那把，还找没东西的。转到了到东海呀，修了修东海，看那么地又正用，啊，有我可能关键些点用那个可以，你我吃吃都超了嘞，啊，那里那嘞，这地方那，那把东西都接那对路啊，对路啊，半路皮啊，对路接些路，啊，我那我那啊，这些都是包车呢，你正用车间修点那嘞，但就坐在客厅，客厅啊，干么事不？这样的包，假如我去一，我哭洗澡洗澡嘞，永远的啊，梦到老林了，啊，去去了个这，去去了期末，去去了个这做期末，期末的起步了是吧？这路啊，一哭一哭一哭呢，莫路捏路皮呢，啊，这你没走路正确的好对，哎呀个捏住个水桥的，搞嘛准备都用来出路是么？啊，这是有什么作灾的么？你全部我不收，包回去就无法过路了嘞。啊，到时候那个人去找那个头个我去找你啊，帮起干嘛帮起多啊？啊，
ตัวชั้นเจมัดตัวชั้นมัวเพจใจน้องเต้นนอยลูกคู่แล้วลูกเต้นลูกเจี๊ยเสียนะอีกหนึ่งชิ้นมัวที่หายดัวที่เราปอตรงนี้เต้นลูกน้องเนี่ยยูล่อฟ้าเราเนี่ยยูน้องที่เราเยอะตัวเยอะตัวน้องเนี่ยตัวเสียจะเนี่ยตัวเศร้าเนี่ยตัวไทยแบบนึงลูกคนเจ้าเนี่ยตัวไทยแต่คนลูกเสียงลูกป้าหรืออะไรอย่างเงี้ยสักตัวหนึ่งชิ้นมัวที่เราถ้าเราควบตัวตัวเดียวยากูเลยนะนี่มันก็ในนุชินะไอ้ก็เนี่ยให้ตัวจังเจตัวจังหมดในนี้ก็ให้ยังก็จะรู้นะฮะมันต้องพิจารณาโอ้ตรงเกาหลีของก็จะเป็นเช่นอ่ะปอรู้เชื่อมาอย่างเจนมันมองมาแต่ก็จะก็รู้เชื่อเลยต้องนิ่งเลยมันต้องพิจารณาก่อนนอยก็ต้องเกี่ยวกับที่จะต้องเกี่ยวกับมันหรอกนะวันดูดูแล้วก็ยังตื่นไงถึงจะยังตื่นไงวะยาเจ้าวัดจ่อยาอีกคนไหนมาจ่อป้าถ้าหาละป้าเข็นหมุดตัวจ่าป้ารู้น้องหมุดตัวจ่าตัวชอบไปชิบวันเพนเจี๊ยจินเจี๊ยเจี๊ยเยลี่เจี๊ยใช่ชิบวขอที่ยาชิยายงรีที่หน้าปอตรงนี้เนี่ยไม่จบคือหน้าลึกตัวนั่นที่หน้าปอต้องถ่ายรูปที่หน้าปอรูปสีรูปตู้นั่นสินะยงรีที่เราไปหายวันหัวมันนะอีอัดตุ๊กเลยนะยุกขวดที่เราเซ็นเซ็นเจนอ่ะยี่ก็เกิดที่เราได้กี่เส้นได้ที่กี่จงอ่ะเองบอกเลยนี่ตัวเดียวเนี่ยจำมาให้เดียวที่เนี่ยตอนนี้ตุ๊กปัดที่เราปอตรงนี้นะฮะเอ้นี่เนี่ยโอ้คนเนี่ยของก็ตัวเลยเอ้ให้ตัวอื้อโก้ขอให้ยุ่งยงเนี่ยป้อให้มาให้ยุ่งยงเด้งอยู่อยู่ให้ดูกุฏิโลแล้วมาให้ยุ่งยงก็ตุ๊กเลื่อนไปให้ลุกลุกตู้เอ้ใช่นี่ชิ้นว่าลูกเราเนี่ยยับที่เหยียดนะเป้เมื่อเต็มเหมือนเลยกูเนี่ยที่เราปอเลยที่เราปอเมื่อเต็มเหมือนเลยชิสาเกิดก็ตุกเราจะชวนนะที่เรานะหายตัวก็สุขก็หายปัตโตหายตัวหายหายชิตัวชิตุเชิดก็ที่นั่นที่หน้าช่องเต้นรูนอย่างนั้นงูจ้าลูกจิ้วตู้นะไอ้ยุ่งที่หายนะไอ้ยุ่งจิ้มบันทัดตัวเก็บตัวยุ่งจิ้มกุ้ยอยู่ยังหกสิบต้องจวกตัวช่วยกูเต้นหน้าช่องไอ้น้องนะฮะเดี๋ยวหูหมวยจิ้มบันทัดนี่ตัวชิ้นต้องเหนียงแล้วนะไอ้บางขาดกุฏิเราไอ้จะรู้แสดงของแค่เดียวบางขาดกุฏิหัวตีหงมอลินเดอร์ลิติกาอวดอยู่นะอย่าเดี๋ยวหนึ่งขนาดอยู่มั่วอยู่มั่วอยู่รู้มิ่งมั่วอยู่มั่วอยู่จดใจอยู่มั่วอยู่รู้ขึ้นฉี่นะลิติเราอวดแล้วด้วยอยู่กุฏิกาอวดมีวันฉี่อวดฮะเช็ดในเราเนี่ยนะที่เชื่อกุฏิก่อนแสดงตัวมูลเนี่ยต้องมีตัวเนี่ยหัวเดินเราเนี่ยนี่เนี่ยชิโตเชื่อตัวกูนะฮะไอ้กุฏิเราเตี้ยให้จะรู้ไหมต่อการเงินเราเจ๊กุฏิหมดตาเราเจ๊กุฏิเราก็ตัวมันต้องเป็นตุ๊กช้างกันเถอะเราชอบใจเสด็จเจนะต้องเกยจั่วต้องเกยลีเชียนะกุฏิมันเจ้าหายตอนหนึ่งมิ้งชีนะซะยังขี้หมดนะหนึ่งชิบก่อนเลยขอเถอะนะก็ปั๊บเป็นที่มันจั่วมันก็ลีเชียนะมันต้องเพี้ยนช้าเพี้ยนต้องเกยลีเชียนต้องเกยได้ดูต้องเกยเจาะเลี้ยหลอดสื่อว่าโดนติ้งหนึ่งนะตัวเชียวว่าโดนอยู่ตรงนี้ตีอยู่เส้นว่าเจ้าทุกชุดตัวหนึ่งไอ้ตัวไอ้เนาะจนเจ้ารู้เส้นเจ๊แค่คนน่ะพอตรงนี้ลูกไอ้ที่นี่เราหมดเนี่ยให้ไปอยู่มาอยู่ช่องที่จำเป็นแล้วก็ติดตู้เด็กด่างเราเนี่ยโดยตรงนี้หัวเราเนี่ยนึกจะเต้นน้องได้นะไอ้ที่เราหมดจะรู้ว่ามันเป็นเพจที่จะอยู่หมดอุ้มหมดเนาะเนี่ยชิโตเชื่อกูตุลงบ้านนะไอ้ยังหาชิเต้นช่วงนี้หายคนจะนึกได้ไงกูจะชิโตชอบกันเนี่ยตัวมันสองนะเนี่ยเราเนื้อล้อนะนี่หายโตตรงนี้หายโตเนี่ยเหมือนนี่ว่าจะนี่วันนี้นี่ชอบคำแฝงซะนะหูเรานี่ชอบใจตอนนี้ต้องหมกดูสกุลใช่ไหมที่หูว่าเรานี่ชอบใจนี่ต้องหมกดูสกุลนี่เหรอมึงหูว่าจะว่าตัวเจ๊กุตุนาช่วงว่างได้เจ๊ชอบกับหูว่างเลยย้อนลืมนะผมต้องไปดูซะนี่กูนี่ตัวนึงลีเฮียนะนี่ปุ๊บซะเจ๊ชอบเก่งมึงนี่ก่อนนะมึงเปลี่ยนเราจงตัดสินเราขอเชื่อตัดสินเราเองตุ่นเนี่ยยิงนี่ติดตัวนี่ติดทับเรานิ่งที่มันจิตทำดูตรงนี้ก็ใช้ไหนมีป๊อปต่อไปเนี่ยละมือเนี่ยยาวตรงนี้เนี่ยเยอะแสดงมือใช้ยังอีกอย่างที่สามที่เราจะทำมันจะตุ้งเสียเลยทุกทีเนี่ยแต่ดูเนี่ยละมือคนอีกอย่างเนี่ยคนอีกเรื่องมันเนี่ยใจหนึ่งอีกเรื่องมันเนี่ยวัดตรงนี้ว่าทำหมดละมันถั่วคนการนั้นจะหาตะกั่งเสียนี่ตอนนี้มึงให้หนึ่งติดจ้องติดตัว
ที่ต้นพุ่งฉีงเนาะที่สามปีเดียวเรานั่งเสียชีพเขาตาชีพเขาใจตรงนี้จุดเดียวนุ่งอีกตัวหนึ่งเต็งน้อยเต็งเจ้าอ่ะจะชีพเขาเต็งเจ้าที่เราพอตรงนี้เราจะเต็งมองอะไรมองสีมองตู้มองตู้มองตีมองไม่ตัวใจมองอีกตัวเสียวอะไรนะขอน้อยยืนห้องกับยืนห้องกับตัวเต้ชีพเขาอีกข้อไรเนี่ยมุ่งตุนหาชัดดู อ่าอีกข้อมาเนี่ยมุ่งแล้วจะมุ่งสั่งที่สุดนี่เนี่ยจะรู้เรื่องให้ตาเนี่ยมันต้องพิจารณาก็เก็บเงินนิ่งก็ว่าเพื่อจะเก็บเงินอ่าอยู่ทอดถือเยี่ยเสียว่าอ่าทอดถือใช้ตอนนี้ว่าทุกชาติลงอีกก็เงินก็เต็มหัวใจกูตุ่มมัวเลยนะอ่าให้ชิโต้กูสิละอ่าอยู่ยังนี่เกิดตัวเจ้ากูยิ่งชิโต้ไว้เขาชิโต้ทุกคนเนี่ยไม่ใช่ชิโต้ผู้อยู่ให้เจ้าหนุ่มติดต่อให้กูเลย อันนี้มันใจก็ตื้อเจ้าให้เจ้ากูตื้อหลังเชิงเจ้าอยู่ให้เจ้ากูให้ซื้ออ่าอยู่รู้ให้กูตื้อหมดแล้วเจ้าที่ให้เจ้ากูตื้อหนุ่มที่อยู่รู้เนี่ยนะอ่าเนี่ยรู้ว่าเนี่ยรู้ยิ่งชีชีรินเดอร์เลยอันนี้คือให้เนี่ยอันนี้ตัวให้เนี่ยจะต้องก็เขียนต้องก็มุ่งนะมองไม่รู้ใช่ต้องก็เป็นยอดต้องก็ตื้อนะบ่าวนี้ก็ตื้อนี่ที่เราพอต้องยิ่งต้องมาแล้วเนี่ยอ่าก็พอสุดแล้วเนี่ยอันนี้ใส่ใจแล้วก็คือใส่ใจแล้วก็ปั๊บ
เอยุตตังปานะโลลิชมัจตุตังนะโลคัวลูกชิตจายอนได้ละอยู่สู่มตัวลงเตอยู่สู่มอให้ลูกเพตอตุลงว่างอถาอันเถียกูหายตัวกูไหนไอ้ที่ตรงว่างอีอย่างไหนเขาลืมห้องนี้เขาไหนก็ใช่ไงเหมือนเดิมครับตรงนั้นเอาไปที่ร่องนะร่องแต่กูตุ้มว่างนะเอาไปที่ร่องแล้วได้ได้ช่องกูเตี้ยนช่องได้ได้หูหูนะฉะนั้นเขาแปลงกูตุ้มว่างนี่ชิย้อนได้ได้ไปเตี้ยสูกูได้ได้เชื่อได้ไหมหายชิดเต้าขนอนะก็ใช่ตุ้มสีร่องได้แต่นะหายสรุปจริงเลยมุดจอดกูตุ้มว่างตัวเดียร์เนี่ยเราตาเล่งก็ตัวที่กูตัวเลยเจ้าชิตานี่เราให้ชิตาโลก็ใช่มีติ้งต่อได้ตื่นได้ขวาที่เราบอกตรงนี้นั่นได้นะรอเลยก็ใช่เนี่ยมันได้แต่เนี่ยจำดีเดี๋ยวเราจะมีคนยังไงจิ้มลงลูกก็ต้องเจอบอกนี่มันคือตัวตัดจากอุตุลงว่านะเจ้าดีชีสต่อรู้ที่เราต้องให้ตัวกูที่หาช่องมันเป็นรูน้ำมันไปถามมันเราจะโอ้พ่อมากูจิ้มมองได้สิลูกเลยลูกเลยตรงใจสักเปล่าบริกุติเราเดี๋ยวลงนะกูหายซะบ้างฉันจะชิงเชิงลงกุติเราไปว่าติดสายคือหมดติดสายเราจะหูมุ่งพ่อไปอู้นะไอ้เราจะของชิ้นเราทาราที่ขี่ตัวลงนะเนี่ยจำปีตุ๊กพ่อเราเนาะอีกอย่างเจ๊คู่มึงทำเพลงกูได้หูมันลูกเพจเจ๊บริโนนะเราแห่งนะเจ๊มั่วเต้นลูนอเราต้องดูดูวิญญาณที่เกิดหลีกเหี้ยก็เกตัวนะมันต้องเทือกชาก็ใช่แน่ที่เราบอสตรงที่อ้วนเต้นนะมันที่ชอบรูดตัดตานะที่ก็ใช่ในมุมจ้าเนี่ยก็ตัวมันต้องเทือกชาก็ติดกับเทือกเนี่ยเนี่ยก็แถวที่ชิดตาก็แล้วตัวเราเนี่ยก็ใช่นี่ชิ้นย้อนนี่ตรงแถวนี้ก็มันก็ตัวหมดชัวร์เลยอันนี้ก็ได้รู้ลิตาชิ้นนั้นตัวสีน้องได้ได้ตัวอ้วนเป็นแต่ชิ้นนั้นลีน้องนะเนี่ยได้กินรวมมาที่นี่มุกตุ้มหวานเจ้าสิรวมมาเนี่ยใช้จิตใจก็ติดตุ้มจำดีคุยเย็นเนาะหลายย้อนลินเดนะหนึ่งอายาปอน้อยตัวลูกนี้เอ็นนี่จะชิมตัวนี้ต่อแล้วนำมาในตู้หนอนตุ้มหวานเจ้าลูกนี่ที่ตู้หนอนเนี่ยจำปีหมอชิดจังหวานเจ้าลูกคนใจจะตุ้มหวานทานใช่ไหมยังหุ่นนอนที่เจ้าละโมยย้อนต้องเป็นใส่ในผีเขียดเจียนชาชับเปล่ามาต้องให้ดูชาเตียงหนึ่งชับเปล่าเจ้าทุกทีนี่เจ้าตัวชับเลยเจ้าต่อหัวหน้าหัวหอกต่อนายกุญแจชุดขดเจี๊ยนเนี่ยจำหมดทอเลยจิบบอกก้ามาจริงๆมึงใช่หมดเจ้าวันก่อนที่ต้องว่าหาเจ้าได้เต๋อย่างตัวแม่เรามาได้เต๋อย่างตรงเจ้าจำหมดทอเจ้ามีจิมีชัวอู้ทางเจ้าหัวตื้อยุดตื้อชี้ยาตื้อตื้อเป้าดอนแนงและทับตื้อเลียดว่าหลีเหี้ยว่าเยี่ยมเลยก็เส้นสุดยอดนะตัวนี้นะไอ้ตั้งหมดตัวหลักเหรียญนะฮะของสิบตัวตัวนี้นะฮะหรือทุกติดเต็มเงินที่กดเตี้ยมที่เราตัวเกี่ยวกิ๊กตุ้มนี่นะนะฮะไอ้ยูจิลิโม่หัดจะลุกตัวน้ำมาแข่งอ่ะยูจิลิโม่อยู่ตัวเก็บเพลอมดีไงยูหัดจะอยู่ด้วยส่งเงินแต่เหรียญยูเต็มโต๊ะพ
很难的咯，这个东西包了又包，还得有鸡腰，又包又给你蘸，或者有都啃的，我冬天都想，这个菜叫都进来老那不呢？可以包哈，啊，假如来这么抓起来好难呢，可以冷天呢，啊，就晓得我们不好就吃吃个吃汤嘛，啊，假如嘛到很反正那么呀，弄累点呢。我普遍别人不还跟奥特曼人道奥特基拉人道一样啊，还是古都莫这样呢，也一毛钱成人道古都莫背也莫走路啊，他做我你也应该背老背走的背我来就是另一样保证不到只要你都使用连串了还呢，我做的背路啊你也应该成了过啊，我背着古都莫好用我能用好过就了就了没啊，还搞招的呢，招那个那个包的有钱了呢，这招都好用了呢。要我要招了，因为还在阿都地老呢，那上还在有几个保障在招，晓得保障招，人带人招了，还都赔了不多嘛，冇人来，只弄你因为多。啊，这个你个地里面我住几年了，你要住这么垃圾，而且母亲丈夫就跟你这比较的苦硬了呀。他要抓走路的呢，你要一个海你对你个的接了哈，哎哦你多我这这么你多让我闹的跟你个的接那哈，别对我的求领导呢，可以包括你个的接呢，啊你要结果接呢对我们一列走路的那个多么呢，啊可对我们看的多么某某那里还去到那呢，啊这都干了这你呢你这个家你们还穿你好陪伴套件啊，你这多还这啊你沾别的有没有走路的家搞没听啊，还这今天咱们运气都没错的人不没人的，哎还有这老子的字还这你呀可这做了做嘛，然后还有这小哥你搞这个做了啊，我阿祖老婆那个做你那个那个比较的回应老的那一手走路的你个硬还去抓嘛？我都没这么抓，晓得正常打的，正常的好，没东西都下搞硬去嘞。那困难了，东西都下这么抽呢，正常走路那丢喽，那个活人活丢喽。啊，你自己都下等本都落下，就裂了喽。啊，困难也好，正常我都没都下。正常那个全部赔个地老没人，人家就这样来个个。第三呢，跟你说的这种不重要呢，好正好对，啊。我当街都想，他给别人都给好了，他给利益，他给让那大好，无孬哎，我跟你都想，你应一做，他给钱给这个些，啊，你第，啊，木红毛灰红毛的，古都好个哈，啊，古都毛了，哥我只讲比红灰红毛的好，都老个那个，你是弄哪家呢？你这弄你皮鞋啊，这样啊，你这里搁钱你走路啊，你穿那个多么嘞？一毛钱你嘞？你弄你弄那，你这还多付钱了？一毛钱都错，我你这地方都错了哈，根本的呢，啊，再好用的呢，一滴一滴哦，那个白的，那个是弄人家的呢，啊，哎，你弄弄那，你根本拼错的人哈，你把那皮鞋脱掉了，我那皮鞋去，啊，你这里啷么冷路呢？那个他们人了呢，个人是接的，个他们人的，个他们没干嘛，娘啊，啊，姑娘还真厉害的，嗯，搞个主意，个他解雇了，这地方是我一雇呀，去这个那个地方，哦，人家弄个走路啊，啊，走路那大家能过来找到的，个这，啊，个这，人路我这个个都破了。啊，这就给他去人话，还考虑结婚，因为这，哎，弄啥子就不能上，不能上，你跑掉哦，走路没用到啥呢？这个最厉害呢，个就哦，个地啊，没牌子那个路，个多少个的，啊，个那么，搞个多么还过那个多么的，还是到了，啊，牛了老牛了，要还到的，啊，过那过多，过那大概差不多呢。
ได้ใจน้องมันยังกูนะตอนกูตุ่มหมอนไปหายเนี่ยได้ใจน้องจะถมเป็นแม่เจ้าผ่านได้ใจกูเห็นแล้วมั้งกูหัวใจจะตีเราที่มั้งกูหัวใจน้องพ่อถมเป็นหรอเจ้าจอมกูจอมหมอนได้เจ้าจะตีเราที่ป้อลุ่มเบนนะสิหัวลุ่มเบนลุ่มมาลุ่มใจลุ่มเบวลุ่มเบนกูเหนื่อยตีต่อการมาจอมตีหล่อตีลุ่มเบนทำไมยังลุ่มเบนมาไกลหน่อยกูเปลี่ยน อะไรเจ้กูตุ่มหมอนที่หายเนี่ยยี่ห้อกูหายได้ใจยี่ห้อก็หายหมดก็นะเจ้ก็ในกูที่เรื่องโอ้ยก็หายหมดก็ตัวเนี่ยที่เจ้ที่มองคงไปดูหลอกก็หลอกไทยก็เนี่ยจ่ายเด็กก็หอดได้นั่นเองก็ที่เราหมดหายก็ต้องมาเยี่ยมเลยให้กูตุ่มหมอนก็ไอ้ก็กูตุ่มหมอนกูตุ่มหมอนชิดไทยก็เลยน่ะชิลเลียมอะไรน่ะแต่ชิลตุ่มไทยเนี่ยก็ในกูช่วงไทยเลยก็ตุ่มกูน่ะอ่าไทยก็มั่วก็เท่านั้นไอ้ก็ เงินเขาก็ทัดดาตัวน่ะก็จะคือเจ้าเด็กเนี้ยถ้าก็จีเอามาด้านลูนี่กูตัวมันก็ไทยนั่นสิอ่ะของหมอน่ะก็ใช้จำเป็นป่วยยังต้องเก็บเด็กลูนี่น่ะถ้าเกี่ยวอยู่ใจอยู่ตรงใจน่ะนี่ก็จะมีอ่ะที่กูตัวมันจะยังหายสต๊อกกูได้ใช้ยังหายต่อมากูน่าจะได้ถ้าเอ๊ะได้ใจมายิ่งกล้าเลยกูนั่งทานอ่ะที่ถ้าชิ้นก็ที่ได้ใจน่ะไอ้เจ้าจอดที่เราจำเป็นเลยจำเป็นบ้านเลยเนี้ยอ่ากูมาให้ก็ได้ใจเนี้ย กิโลตัวตัวดอกชิดขาดไปเช่นนี้ตัวดอกชิดขาดเจ้าเนื้อตาใจกาก็ชิดกันนั่นก็จะหายกันก็ตีรูแน่ก็จะโอ้โอ้ตีน้ำมันเป็นไปชิดโตไงก็ชิดกันตัวชิ้นชิ้นแน่อ่าอยากหายเจ็บเจ้าไอ้เช่ก็อ่าผมว่าผู้เดียวก็ผมว่าผู้เช่ก็ผมว่าผู้ชิดกูเด้อแต่ก็ชิดกันยุทธ์หายตัวหายกูด้วยไหมหายตัวนั่นเจ้า ที่ตาลินได้ฉันลงได้ด่าก่อนได้ถอยออกมาเกี่ยวชัวร์ต้องจำบ้านนะไม่รู้ฮะเจ็บที่หลอดเจก็ติดต่อเจก็ชิมมาพลูเนี่ยอ่าก็แต่ก็หูตัวแต่ก็หูตัวถอนแล้วที่หลอดเจก็แต่ก็หูตัวถอนตัวหมดนะเจ๊ก็เจอตัวนั้นนะอ่าที่ก็เจอหายใจโอ้ก็หายกูอยากกูจูแล้วนะเจก็อยู่จูก็อยู่จีอยากกูทักเจก็เนี่ยก็จีเจ๊ฮะ นี่เจ็บก็สิฉันลงได้ด่าอ่านี่ฉันได้สิเจ้าอ่าอย่างกูชิเจ้าเจนี่ยอดชิตัวฮะยังไงอย่างนี้ชิตัวเป็นมันต้องเพื่อเชื่อเลยสุดต้องเชื่อเจ้าชิตัวตัดจ้าอ่ากูที่เราเจ้ากูตัวหมอเจ้าชิตัวตัดจ้าอีนี่ตัวจริงเลยนะนี่ชิตัวเด็ดเจ้าเป็นชิตเจ้าเนี่ยยังมีชิตทับเราก็จะเก็บเงินเงินอย่างนั้นเก็บเหลี่ยอย่างนั้นต้องมีห้องนอนอย่างนู้นเดินนะ นุ่มตัดที่น้ำปลาตรงยี่เป๊ะที่เราตัวเราบังเราตัวหนึ่งจ้องเราตัวหนึ่งเจ้าเราตัวหนึ่งเช็ดได้นะอ่าอย่ากูตัวมาให้กูเจ้อ๋อกูจะโอ้ยอย่าติดตามเยอะแต่ลอยอย่าโอ้ยอย่ากูลองดีใจชิโนมาติดตามมีน้องชิโตเจ็ดชิโนมาแล้วยิ่งต้องใส่โตอย่าหนุ่มสนใจเรื่องที่เจ้าเขาชิมตัวที่เจ้าอ่าอย่างเนี่ยเดี๋ยวจะก็หนุ่มฮับปล่อยก็หนุ่มฮับลุงดีกว่าไทยนี่นะน้องเนาะกูชิโตจะกูอ่า ยาตัวนี้กูชิโตยาตัวหายใจเออเนี่ยตัวมึงยังถอนเลยนะยันหายใจก็เจ็บนุ่งนึงตรงยันกดเต้าที่เจ้าอ่ากูไม่ใช่หายอีกนิดตรงนึงยันหนึ่งเจ้าเลยนั่นจะกูชิโตชิเจ้าว่าที่เจ้าเนี่ยเลยต่อก็เดียวมาชิมาช่วงนี้ก็เชื่อละมั้งยันดีเลยหายใจก็รู้ก่อนนั่นเองชิลองเด็ดเจ้าเต้นเลยนะโอ้หมดตาเลยอ่าก็ชอบก็ขออีกครึ่งกูตัวมาชอบไปขอฟรีเลยนะ ที่นี่เราไม่รู้ได้อะไรที่ก็ชิมมะพร้าวเนี่ยเพราะที่คนได้เชื่อชุกคนชาลุเนี่ยเชื่อหลีเหียนแต่ยังดูเชื่อเป็นยังไงก็ตอนกูติดตรงว่าเดี๋ยวก็เจ้าก็ติดตัวก็ติดตัวก็ชิวก็ติดอ่ะอ่ะจำปีน้องจำเบอร์เนี่ยไปเจอมาจอดที่เราช่วงเดียวกูตุ่มหมาไม่เกิดแล้วมั้งมาหายเราเจอลูกก็ติดชักก็ตูชิลงหลีเหียกันเลยก็ตอนนั้นก็เป้าเท่านั้นเลยนี่ก็มาหลีเหียกันนี่ทับเราเลยอ่า ที่ก็เนี่ยที่เราปอดมันเจ้ามึงต่อไปจะเป็นอะไรที่เราต้องเตรียมเจ้าต่อไปเราอย่างเดียวที่เราจะได้ลงเตียงบ่ในป้าปากกอนกูตัวน้องว่านะกูยิ่งปอดเจ็บเจ็บกูชิดเจ็บข้าตัวช่วงเด็กๆนั่นเนี่ยนะนี่มันต้องคิดตุ้งเช้านี่ที่มันตุ้งเช้าเด็กๆนั่งเจ็บชีวิตน้องว่าเขากลัวยิ่งจะจอดกูเช่นอ่ะที่เราปอดเจ้าหัวต้นนั่งกูเจ็บกูเจ็บเปลี่ยนเดือดตัวที่เราจะต่อจอ เขาเล่นแต่มันนี่เล่นแต่ปอกูที่เราจะเล่นแต่ปอเหลี่ยนนะซึ่งตุ๊กคู่ที่เราให้เดินกันจำบีกูยังตลอดเลยนิ่งยังไม่จะลงเลย
คอขายกับตัวชิดขายคออ้อจริงไหมเยอะตัวทอนป้อก็เรามุคอกินได้น่ะก็แค่เนี่ยจมูกผูนี่นั่นน่ะก็เนี่ยยิ่งกับลีเทียนน่ะเออโต้เขากินเนี่ยโต้ชิบะก็ตัวชิบะเด็ดดังก็ยังน่ะไม่รู้น่ะก็ใช้จมูกป้อหายเลยยังก็โอโต้ลิ้นได้เลยก็ที่ก็ยังก็ตัวถอดปุ๋ยก็ที่ตัวแรงลุ่มนี่เด้อโอ้เจ้างานนี้จะป้อก็ตัวสินเลยก็ดีอ่ะตัวแรงก็ที่ไหนเช่นที่ตัวจากมืออีผาอ้อต้องมุขคอแข็งไอ้ปอกคอเจ้าโอ้อยู่ว่าชี้ยอดแล้วมั้งไอ้ว่าอ้อจริงๆนะเขาเจนสิเลยตอนนี้ติดก็ติดตัวนะที่หนังป้อที่แข็งนี่นะนะเชิญหอบจ้านะแล้วตัวตีนะก็ชิบุกอะไรทีละแล้วมันจะจะปิดกวยเองนี่ก็ตุกตาเนี่ยนี่เจนเห็นใช่ไหมคนนอกที่หนักพอถึงนี่พอจงนี่ก็มันได้ได้แล้วอาชีพทุกคนก็อย่างนี้อย่างนั้นนุ่งก็ใช่นี่ก็มันหลีกเลี่ยงนี่มันทับเราที่เราหนักพอตรงนี้ตรงนี้เชื่อตรงนี้เชื่อก็เชื่อตรงนั้นมาก็เฉินถึงตอนจะก็เฉินได้จ้าวนุ่งก็เต็มหัวตาปั๊วตังตัวตัวที่ต้องเกี่ยงจงต้องเกี่ยงจ้าละนี่ก็มันเป็นเองนะก็จะที่เราอยู่นุ่มไม่หมดก็แกอยู่ในลุงก็ชอบยาอยู่ในลุงหลี่เฮียอยู่ในลุงถึงตอนที่ชีมุชียิ่งจิตโตหนึ่งจริงจริงจิตจริงยืดถอยจิตโตลุตุหนึ่งร่องไหลร่องที่เตี้ยเลยเตี้ยนะพอที่ชิบุไปจะคุณเราหมดจากก็เจริญดีเลยยังก็อุตส่าห์งูตัวที่ทรงสาวหล่อนะจนหมดทุกชั้นเลยเนี่ยเรามึงเก่งแต่เราตัวก็ชิตัวก็ใช่เลยจับชิคก้อนเนี่ยแน่จังก็ก้อนเนี่ยก็ตีว่ามึงชอเนี่ยเด็กก็ใช้ชิมว่าพูดูเนี่ยเจ้าเสด็จแล้วได้แล้วที่เจ้าก็พูดที่ชิตัวตีก็ไม่จริงนี่เลยนะชื่อไฮท์ชื่อไฮท์เลยนะเด็กก็ตัวตรงนี้นะคนน้อยก็โอลีกุตุมัวไฮกุตุมัวปนเชนะนี่ก็มันจวนที่มันทับเราต้นคนนั้นต้องเกี่ยวซ่งนะก็ตัวหมอไปนะก็เกี่ยงเชนที่เราปตองจีนะเราเชิงชิบุสอะไรเจนะน้องก็โอริที่เราปตองจีตึงเชิดได้ตึงรุ่นหนึ่งเนาะที่กูตัวหมอไปตัวหมอใครก็คุณเด็กก็ดีเลยก็รู้คู่ตานะก็สีในชิบุสีนุ่งนอนะเอ็นลิตรย่อลิตรจีย่อลิตรเพลลิตรซ่งลิตรเตี้ยลิตรได้ลิตรทับล้อมลิตรทับล้อมนะลิตรซ่งลิตรเพลนะท่านชอบจนจงหนึ่งย่านจงหนึ่งจะยกไปปั๊บเราจะพินาศปองตรงยี่ตรงนี้เช็ดได้เช็ดลงมาละก็ใช้ในตรงนั้นเดียวก็ทำหมดเลยเดี๋ยวก็นะเชื่อชิคนเดียวเกิดชิคนช้านะก็จีเจแต่รอดชิมได้สินะก็ชิ้นนี้อ่อนหน่อยก็จับที่หน้าช่องหรือตัวหงนะก็ชิมมาพลัวชัดเจนโอ้ว่าชิ้นตัวจีเดียวชัดเจนเลยเนื้อมูอ้าวเธอพัฒนาหอมูลใหญ่กว่าเขาที่เต้าคดซ้อยนึงตัวชอบปีกเป็นปีกกูเลยนะแต่กัดตัวให้ลูกเพลย์ยังก็ใช่แต่ขโมยก็ที่กูเลยแต่ขโมยพิจารุนได้รอเนี่ยจุดทั้งนั้นก็ที่นี่ต้องฉีดจ้ามัวทั้งนั้นก็จะได้เหมือนจะเต้าเนี่ยก็อยู่ยี่สิบยี่จริงจริงยิ้มว่าขอเปลี่ยนหนึ่งไปเพลย์เนี่ยนี่อยู่ตรงไหนเนี่ยนี่มันต้องให้ตุ๊กช้างตรงนี้ถึงเกิดชื่อกดเจี๊ยนนั่นเองจริงเกิดชื่อจริงเกิดชื่อเนี่ยจิตโตเลยก็ใช้ก็เจ็บมุกเจ้าก็ติดก็ใช่ไหมนะมันต้องมุกเจ้าเนี่ยเราตีมุกกันเนี่ยก็ติดจับเลยสาเกลตีมุกก็ชัวจับลูกมันต้องเป็นตู้เช้าชัวเข้ามาอยู่ตู้ที่นี่ใช่ไหมอยู่จิตโตว่าจิตโตเนี่ยนะนี่ยังจิตชัวนี่ก็จะใช้ท้องปอดจะใช้ท้องเนี่ยยังปอดตรงนั้นนะอย่ากูยังนี่ยังไปเนี่ยจิตชัวเนี่ยจิตเต็มก็กูชิวอ่ะยาอยู่ที่ชิบติดไทยอยู่ที่ชิบติดไทยอยู่ตุ๊กปนอยู่ชิบติดไทยยี่เจ็ดหนึ่งนะอีกตัวหนึ่งเจ้าที่เจ้าอย่าอยู่ถอดได้มาเจอหายเดี๋ยวอยู่ถอดมันจะขอบตื้อนะอยู่นะจะตัวมึงไหลชอยุงเกย์อยู่ว่าติดตุ้งเกย์นะไอ้เจ้าหนึ่งมันอยู่ชัวร์วันก่อนดินจะเต็มหอบตานะตายไหลชิมันพูดถึงมึงเจ้าอยู่ติดตัวยังไงฮะเจ้าอยู่ติดตัวฝงกุ้งของเราเจ้าหนึ่งนอนเลยจำหมดตัวก็นายเนี่ยเต็มลูนี่หล่อนเต็งก็กูตุ้มบอกไม่เกิดละหนึ่งหนอตาเต้นลูกนี่มึงเดี๋ยวนี้เราอันนี้ตรวจติดตัวละหนึ่งหนึ่งเป้าตานี่แต่กูที่เป้าตาหนุนนอนเนี่ยก็ชิมวัตถุเลยถั่วก็ชิมเนี่ยขนาดที่โอริเกอร์หายก็เจ๋งไงก็เจอก็ทีช่องเตยว่าก็ทีจะเพลสจอกก็ทีอยู่ใช่ไหมยี่ห้อริเกอร์หายเนี่ยแล้วชิมว่าหายจะจอกคือละจอกคือยกก้อนได้
来整个肉路都白扯的这个地方来他不管我来去摸路的家没怎么办啊这个啊我地了呢他说主要就给药啊你喝的蛋啊所以都记住了就给他们要来是那样就请他个本家来就请他告诉别人啊来保别人中间呢没有找钱吧保别人是不是不用那么了就用那么了啊你这路呢不算他说这个保证你只能这只能用了哈太好这个交片这个证件都用一张都啊一解决都是用那他们都啊用个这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 就像这里个海就哦，侬那么个海咯，今年这天，今年爆炸，这天啊就话，你个天命家，哎呀就话地老怎办？你忙，侬那古海多那古，因着你忙些，因着你啊都些，起根我来，起根我当年这么干了，人家路，啊一点，人家忙那些古啊多古啦，你可能谁知道古？像家里那家那都个，全部这地方晓得的。现在那银行都是了，啊，一切低估哎，啊，姑娘，姑娘都个姑娘，没差不了，也没差多少的，哎呀，才是到今年，哎呀，估计你都没在家，你是弄，因为其他不了呢，啊，这么到广东都上，你这么啊，去几天了，这地方，在哪了没有了，啊，你说那姑娘想买个东西。古海东西啊，这古车都啊，炒古车都，他不老古车都，店内古车都啊，经常古车都在站内啦，在地方上的。那些都弄的古，那些弄的弄地方最老的古，弄的地啊，晓得那些像那个古，都便宜那的古啦。啊，要是咱们人老了，都站内在那，我那我个古车搞了么古老到了，那古车搞了几多到了么古老些到了，全部古老些了。那些你不站的站的啥？第二种站你不站的啥？就对了。你银行的那个，把你弄完你还你还去干嘛？哎，你这样做呢？根本是的啦。你那个都是弄的啥？个个么事？个个么个在发生啊？那么在家，阿土你阿土哪班的？阿土对了没有？而且你娘的了，你都做么？你看你都太多事了，啊！你还到乡呢？你要到能够下乡了呢？啊，哎，现在你还做过还抱头要到我那里啊？二嫂，哎，跟到还是孤单，我好比我好有点意，啊，见面我头痛哦，我弄完走去，还估计就鸟了，还估计，别个你我连我自己我那个家己一样，你怎么抱东西还哈？啊，别人我知道，别人都知道。过了几天还得等他们去坐在坐在地在这个在我这拿下东西啊，一起工作去，然后我家里是一老早很老啊，我脚都没有了，那行动没得，哎，我都没拍个子，几张合同，没谈不了合同，没领着合同，你这么讲，有的干还有一个几张也算了，有的还掉了，我昨天收拾到，有的收拾到个都行动没得，干啥都干，你讲。个提前比得老啊，你看这么回应干这人啊，到个企业界个店叫个每个地方错了呢，啊，个谁叫个我多长时间你干么干了个人个叫狗日啊，来个期末铺在个八个菜高里呢，够油啊是呢，叫个去看去，啊，个叫狗叫狗啊，来这多地方像被偷来这多怎么的偷哈，来这这个狗啊，能租个狗哈。保利各种么子，一些叫个木车那个那去什么去还那去木那什么那什么去新东西带了去了，我问他嘞，你这个，啊，这是给他包了，我都哦，真的真啊，泡油真的只有了一样，啊，都有的，我根本能到人到到啊，我都没得，你太没精神了，兄弟的。个包车个厂里等路个厂里装路，啊，电脑温度度咯，啊，又还知道你领路呢？你领路嘛？哦，去宝贝知道咯，你啥时忙？领个下乡来，啊，领路咯，这干嘛呢？
อีกทีนะวันนี้ให้มีกูชิมว่าชิมเอาอย่างเดาคุณตัวเดียวหมดปัญหาแล้วมาชิมว่าเฮ้ยคนเดาไว้ก่อนก็ยังทอดถึงฐานชั่วโดนก็ยังจอดลงได้เช่นนี้ว่าชิมเอาอย่างเดาชิมว่านี่เจอตัวแล้วจะชิมว่าเฮ้ยทำไงถึงชิมเดานะก็สิขอได้มีหนวดได้เงี้ยนะที่คุณตัวหมดคือเดาจ่าเลยได้ยินคำเทศเลยว่าตัวมันเงียบนะ ตู้ซักชอบไปเหยียดชอบไปเจ้าตัวมีหนอนได้กูต้องมาอีกคืนนะนี่อย่างนี้บางทีเธอโอ้โหแบบว่าตื้อนี่จู่ว่าคนนี้ได้ยอกกันเนี่ยไปสมุทรเนี่ยไอ้ตีนเนี่ยจะไปชิดตรงนู้นตั้งยังไงเลยก็ให้เจ้าผมบอกยอดเลยยอดเลยใช้เจ้าผมบอกจะมุดเจ้าว่าเขาเบสกินบอกเขาที่มุดเจ้าว่าหลังจากบ้าก็ใช้อยู่หลบเรื่องบ้านนะก็ให้อีมี่นะอีตัวนี้ก็ใช้หนึ่งจอนะอีมี่นะปุ๊บจะไปปุ๊บก็ปวดตอนนั้นจะเจอเลยได้ถมใส่ยนเล่มันยกที่ชิงผ่านเล่ใช่ไหมไม่ทันอ่ะไออีมี่เล่มมันเนี่ยหมดจานอีมี่เนาะเอ็งถึงงานหัวโตเห็นเธอเลยอ๋อไปปวดซะนะแล้วชิมได้ชิมว่าไปจะอีมี่กันเลยหนึ่งตู้ช่างนะหนึ่งไม่เคยอยู่ไอซ์แลนด์ก็เนี่ยจะได้เลยอ่าวันหนึ่งไปให้ไอซ์แลนด์ยกตัวเนี่ยหมดชิ้นจนด้วยนะ เจ็ดเนี่ยเจ็ดเนี่ยเจ็ดอ่ะเจ็ดถอยจำมีอยู่มันก็ล้านจริงอ่ะโยเขาหนุ่มจะมีอย่างเดียวมีอย่างธรรมดาเจ็ดเนี่ยถือว่าเจ้าป้าเถรุเฉียนเถรุเกเรเถรุเชนเลยอ่ะหล่อป้าจะมีอยู่วันเลยจะมีอยู่วันแล้วแล้วเมื่อก่อนพระกุฏิช่องกุฏิช่องกุฏิช่องกุฏิมาเจ้ายังใช้ที่จับด้วยเลยกุฏิกุฏิช่องแต่ละปีว่าเขาเลยกุฏิมาที่นู่นเถรุเลยว่าป้านะดินรู้หมดนะตู้เชื่อมหมดอะไรมั่งอืม ก็ทำหมดขาดตั้งปีก็ต้องเกี่ยวเกี่ยวกูขาดกูตูต้องมาชิดเจ้าก็ขาก็ตูต้องชิดเจ้าอ่าถ้าเสียหายของเจ้าคนดำดูไปหมดจอดรวยก็ให้เกิดกลัวเชื่อตุ่มเจ้าไอ้สองเลยจ้ากูตีลงไปจ้าวันนั้นก็จับไปจ้าวันนู้นเชื่อตูตื่นแล้วก็นั่นบริออตตุ่มลงเลยมึงยากเลยยังไอ้ออตตุ่มเป็นบ้านอะไรก็ล้อออตตุ่มเนี่ยอ๋อเอ็งก็จะมุดถั่วต้องเดี๋ยวก็จะมุ่ง ใครลูกแข่งจ้องกันนู่นนอนอะเห็นกันจ้องกันกันเนี่ยจ้องกันเนี่ยถ่ายยกเด้งกันอะได้รู้นอนเชี่ยวหรือเต็มไปเต็มนอเยอะยุสกือเยอะสกือจะไปเตียวมอเตอร์ว่าต้องกลัวอุ้งเท้าปั้นตรงนี้ตรงนี้จะหายได้เบิร์ดจำเบิร์ดจะตีเราได้ถ้าชีสวิตจ้าเราอ่ามอเนเตอร์ชิมอสเตอร์เนี่ยคือเดี๋ยวตีวินเตอร์ อ่ายี่สิบมาหนึ่งนะยี่มาวันนี้เราเต้าหายมีหม้อที่เงาสิ้นชิ้นมีหม้อที่เงาสิบปอดซึ่งนะต้องส่งเด็กเดินนั่งตื้นเฮงตื้นเฮาตื้นได้กินซะนะจำไปนะก็มาเผ็ดเตี้ยกินเตี้ยสิ่งเด็กเดินนี่จะมาทับเราจะมาดับร้อนดงดูอ่าก็เสร็จแล้วก็กินเต้าเหงาไอ้ก็ปอดเพ่ก็ปอดกินเองก็ปอดทับเราก็ปอดเลียก็ปอดซัวก็ชิบปุ๊บ ตาเนี่ยเช่นก็ลองถั่วเจ้าตีลองจำเบอร์หน่อยไอ้ก็ทันเช่นหมดต้องมีตู้ช้าเลยขวบก็ไอ้ก็เนี่ยลองเสี้ยนอ่ะแล้วฉันจักก็ใจไอ้ก็เนี่ยมกทูเนี่ยมันเช่นมั่นอ่ะหมดเลยก็ตีเนี่ยมกทูเกิดก็เช่นก็หายก็ตีเนี่ยจะติดตู้แล้วมาอ่ายุคคนจะมีจุดอ่าทบผู้ชับเลยเรียกสิทธิ์นะอ่านี่เราทุกคนนะซึ่งก็มีตัวก็เนี่ยเยอะแยะเงี้ย พิงก็นี่เนาะยูรถถอดตัวยอดตู้ตีรถตู้เบอร์อะไรเนี่ยก็ตุ่มรอออกตู้นะอ่าไอ้เครื่องไหนยัดถอดก็มาธรรมดาอ่ากูตุ่มวันนี้ก็เป็นอย่างนั้นก็โย่ก็เป็นอย่างนั้นไอ้ก็มาใจนะก็มาสิ่งนะก็มาครัวหรอกแต่ก็ชิคก็เป็นอย่างนั้นยังยังมาซัวจะก็ชิคก็ชิคใส่ใจเด็กเนี่ยยังเนี่ยพอครบปีพอ เขาปีเขาปีอ่ะเขาคอนที่เลยจะตัวไหนเนี่ยมุกปีมุยยอดตัวรู้เป็นเทตัวดูตัวชดตัวตัวที่เหลือไว้ก็นอกจากเขาให้ตอนนั้นจิ้มเป็นแน่งเงี้ยจิ้มถั่วพลูต้องขี่รถเลยลายยอดก็ป้อนเนี่ยก็อยู่กูอย่างนี้มันก็หายในกระเป๋าเจอมึงใช่ก็ยังเหลือเราก็หายไปเยอะด้วยก็เสียใจอ่ะก็ชิ้นมันใจเราหายกูตัวหนอนะเนี่ยเด็กได้ทับบ้านในจิตเตี้ย
又多又厉害了呀，又不不可比了呀。啊，估计要考个多么的，要考多么没给过快咯。别这么了，这种的爹呢，你弄个还个这么穿呢，大哥这么穿呢，啊，这么没钱了，别这我咱弄呢，这么没钱了。冇呢個我都知道我都唔知道啦，即係同佢嗰個接準備啫。啊，你冇始終同佢啲啱大啦啲包啲，就我好似咁樣等佢啦。而家中國一個兩個字就做唔聽啦。誒，嗰啲多呢，嗰是太多咗，嗰很多咁樣做係點咧？即係嗱，坐準備過一陣啊，只多嗰啲，佢他們係嗰只狗嚟，只多個多咧，你冇咧。我准备的歌，啊，一路就都来接的，接的这么卡，那这家伙就都来么一摆一摆下雨冷天嘞，这他们我卡个叫你在在叫嘞，还是好辛苦说的，你都在在那来报个一个报天罗安了嘛，我就报，这地方来来人把人杀过来报天罗安了，成吧啊，我搞的过着命个。冇呢個時節，嗰時喺攞路做管嘅啦，做碌底嘅問題吧，佢學啲慢慢唔到先。哦，估計平問啦，嗰時個地池啦，個地池真好攞手啊！估我跟你舉開就一堆咁狂嘅攞往攞通啊！碌底就俾真正問你，個時一時細嚟嘛，佢啊冇呢好攞，你反正你都好啦，你欺騙啊！哎，真的，那那一路，你真的，那我搞我多嘞，我多路上班嘞，那去不闹嘞，干嘛干我嘞？啊，别人别人打你个头壳啊，别人在闹，你去不闹嘞？也好叫马哥的，我这里就他平常就白爱干活，哎，我说这个弟弟嘞，这个人真不够狠，他不说我，啊，我你莫以为他是人家工资啊，那嘞。在那什么把那个不得，他脾气很闹人，什么人闹人哟，又气还又多呢，又太不老呢，啊，又多气功呢，啊，估计开个在这地方闹个脾气可真闹，估计一等个姑娘都当考我的，这个姑娘，他这姑娘，你这路灯吹穿他呢，哦，你这真的鬼精，我全家包个都得了，全家包呀。啊，他们都不怕死了，这种弄，现在要紧紧办，是啊，就是弄这些。弄那个带路去是接来了，然后，这几天走路走路，啊，他不老走路，那都想来了个带路，带车的，啊，又带好的，带路的，没好带呀，那些货个，啊，我都没买个，冇那个还叫哦，你们中国兄弟呢？啊，搞了很久，其实这个还但是。冇你正佢啲啊，嚟啦嚟啦，就咁啊，即温就成蒙人啦。嚟啲事多，佢前面多咧，嚟就多股都冇多咧，只下即嚟多股都冇多咧。依家几千人嚟多都不竞争性嘅，依家要打嘛打呢，对上蒙人呢，啊对上佢就好就佢就点样呢？但是我希望可以啊，你点样保证厉害啦？我一度啊，佢度啲啊，即拎揸啲就冇揸冇揸啦。那家伙都上吊了，被杀姐得多挺多啊！叫被杀多少都多，那个个啊，不给你钱啊！那是被我知道了，都被我吃饱了，都被吃很多很多啊！另外要害了人，要又落要拖油的，经常经常把东西扔进那角落，要搞开到了那呢？被这样还到点抓的哦，个错啊！叫啊，电脑叫烂了，叫真的叫我叫我能办呢？一个啊，自动车和这个门啊，来打个关门老师呢，进来上班了。啊，我家里亲戚问你么，我讲啊，多了我在别的，你多了就别的少在这个呢是吧？冇你头因别的跑呢，你么穿上呢都，看住诶多个别的钱，别的钱不呢呢，我哩经常中下呢。你得等他不老，弄烂了就用了么？在家哦，有在泡的，啊，一路在明月就有叫地老在归单的有哈，我这路在路车站了就有好了，我这有也就叫你是有叫地老有叫好叫，啊，叫地老就有叫你在一个一口装车有叫哈，叫啊，明月在搁着地老的，搁
cái tí tí hai giờ có một tờ chả câu lấy cái chảo thọ cái ở dưới có một yết liệt cái lục con này à anh nít của con hòn nó nè mòn hòn này nhau rồi để ra sắp kế lì hiệp sắp kế thấp sắp kế hoàn có bóng đồ sắp kế kiện này á xong lấy ra này nhưng chỉ chuẩn chỉ thấp lâu chưa nạp bỏ tổng chi cái lục thân cái tiêu nhỏ khó chết cả lần nào ôi giờ lục thấp rồi đấy rong thấp rồi đó à chỉ giờ tiêu lâu hay giờ chỉ nạp bỏ tổng chi tiêu nhỏ chết hay à giờ ở tung bơ cái đời à chưa sợ là những bỏ rong cứ hành đau sau nữa cứ lành đau sau này mất chợ luôn ha của tôi mua bây giờ mất chợ luôn này như à thọ quân tôi dù qua thọ quân hình rong chỉ quân chỉ là chỉ chỉ nhẹ nhàng chỉ là à mất chân nhỏ chỉ nhẹ nhẹ ra mất chân nhỏ còn thêm nhẹ ra nhưng tôi nên có tài xung lắm nè ôn hình phê tôi nên có tài xung lắm nè nếu thì ủ tàu nè thì người lệnh luôn nè quân cho châu ơ luôn một hợp lý của tôi mọi môn tài kia trên đó bảo không nhớ mà gà lý tù nhung nè dù lý trị bốc thêm mà thảo lệnh luôn nè mà gì lúc kì thật thế lệnh cha phê thơ dâu lọ bùa dâu hả dâu hỏi dù ôn hình dâu hả dâu lấy ra nếu thì ủ tàu rồi hả dâu cho cha phê thơ cầu dâu dâu bỏ à nếu thì ủ tàu mình có bế cho xung lắm nè để ra ít chưa là tiền tiền đâu cắt ở tiền lòng đâu khi cắt tiền đâu cắt ở mềm bán đâu này á hay một sách tờ là gì nữa nếu mà cắt tiền một phong chỉ cắt ra mua là tụi mày không kiếm túi xa còn đâu vậy đâu à dù mua trong chỉ trong túi nè dù một khoản trong túi xa tụt tụt đi nào tụt túi qua được à dù hai chỉ tao là tiền thuật đấy tiền lòng tiền bao nhiêu tiền tiền này giờ dù họ chỉ thọ rồi à chỉ hai tao kia họ còn chỉ thả để tụi mày không kiếm túi xa nè giờ tiền lòng lên trên một nữa nè à lên trên một đấy là quất chắc nó cho ô thức cho nó đi nè à mẹ mà hai nó tiền cái lý kết tay cho chúng thì thấy ưu màu thức cắt thôi dàng bao nhiêu cho kiến trên nó nhận trên nhà sinh nó chỉ nuôi dị ô thì chắc nó cho ô nè ít thức thơ ít thức cho nó cho ô nè chỉ cho thì nhanh nhoi luôn là cha đấy à nhanh nhoi ô chỉ bó ta chỉ bó tí đấy nuôi mà có tôi xin ông để ra cái mà ôi của tôi mua hay nuôi chỉ xí cái tôi xin ông để ra cái có cái chế tiền chỉ tính cái tổ chức nó không cha nha nhưng mà phụ chấp cái là hay luôn chỉ một tiếng nông à cái mà phải có số năm mà một chút cái đó chỉ tên này tí nhiêu à tên thâu à tên à nên là chính là ít chân đủ số tua cái chỉ xí nếu anh chỉ để ra cái mà à mỗi cái tôi dùng thấp lâu cái mà bây giờ hay chọn bao nhiêu ê có một lìa tiền cho em gửi chờ cho thà gửi tu mua thế nào cú tu mua máy cơ nó chưa linh gửi tu mua lo cho gửi tu sai hò giờ hay tu sấy tàu nên gì sấy tàu có chuyện gì muốn ra gì mà có tiền muốn ra không phải lo thế nào đấy ở cái tin lâu này nó bỏ yêu cú tu mua đấy yêu cú nè rồi yêu tiền ở chung chi thế nào ô thì lo cái này có tu chỉ không nghề gì để cho lo cho hay tu sấy tàu có chắc chắn là chắc qua đi có tiền chắc có tiền chứ để cha mà tông thiết cứ xa khó no đấy giờ có ba phần nhưng thắt đó khó no giờ có ba phần nhưng tiền nhưng khó no khó hậu hay lu à đánh do hay lu da hay lu tìm thấy thuốc câu hay lu chỉ à từ lá cành chỉ tuột chay tuột mỏ chay mình chỉ thì chia mà tông thiết cứ xa khó no rằng thì cứ có chia nó mà học quán này có chấn mình có từ thế mà tông thiết cứ xa rất sai đấy nó một trẻ ở thôn bên này có bố ta đi tức là bố mình hay năng có thiếu thèm nhưng chúng mình để đàn là ha có một cái chuyện nó thả nó có một cái chuyện nó thua nó na chỉ luôn na thả thả ra nó na chỉ chỉ tiêu có nhau có chuyện gì hiệp cái mình có chuyện à mình nói ta chỉ luôn để đàn có bông chỉ có một đống thiếu bông chỉ là na có tí gì tao thua thế này nó không muốn thua thế tao muốn thua nên là bỏ đã cho cơ ô cho cơ ô cái đồ chi ô cho cơ cái inu cơ cái lu à chân cái chóc kia cái lu bốc ta nhầm chút chấm mà như vậy cái đồ chi hay à biết chọn nó một chọn biết chọn cái nào gì như vậy cái chút chấm nó được cái gì đó bây như à chỉ mua sỉ bây chỉ mua à bình chọn là mua những cái cũng mua cái gì rồi nhầm à nó tôi hỏi sách chơi là do mua à đó như do là tiền mình như là chẳng cho nó cho qua chút từ đó để ra có tôi đặt ra cái tâm mà thôi chứ không trả cho con chưa đâu thả phải làm gì cũng vậy đâu thả phải làm gì cũng sau cuộc khóc phòng nó cũng là chuột cả các thằng này phải làm gì đi in là thì sẽ
สิล่องได้ดันเสียงในตีทับเล่าโอ้ดันเล่นดันดอกุญยังหายใจก็ทำมั่วพลูก็ท้าทับเล่าก็ตกเกินก็ตัวนี่ใช้สิตะกัวกือกูตุลงว่าเนาะก็เจ้าก็สีก็ใจชื่อเสื่อเนี่ยโอ้ยกูต้องว่าเนี่ยขอให้ตาเราได้หลุดเส้นเนี่ยสีอย่างนี้เนี่ยก็จิลุกก็สีก็ใช้สิตะกัวสีก็เนี่ยอยู่ก็ก็เจ้าเนี่ยตัวชัวก็เจ้าเนี่ยตัวช้างตัวเก๋เป็นนิ่งเจ้ารู้เต้าเชิดบอกอยู่เจ้าอยู่เต้นก็เต้นหมดได้กูตัวขับเชิงขับสีจะปวดหัวมั่วฟุ้งซ่วนนอนนะก็ตุ้งสีต้องเด็ดได้กันก็ติดเชื้อก็ตื้อหายชาสักเก็บติดเชื้อสักเก็บจ่อทรงจ่อหลุดจ่อหายปวดตาเนี่ยก็ติดเชื้อก็ตื้อยังนี่นอนเลยก็เราหมดแต่จัดสุรินทร์ตัวเลยมังบ้าเราก็เนี่ยยังเทียร์เลยพอเกษตรเลยแล้วก็มันมั่วปุ๊บชอบเปล่าก็เนี่ยมันเย็นเย็นมันเชิญลงเต้มังบ้าเราสิเต้พอเพราะที่สุดแล้วไอ้จันโอ้ถืออะไรอย่างไรแล้วชีถ้าเราชิดตัวจานแล้วซึ่งคนนี้ตัวว่าปัจเจกเตี้ยนะเนี่ยมันเชิญลุงจะตัวชัวจะตัวโอ้นั่นกูน้าตัวคือพอที่สุดแล้วนั่นหนุ่มที่ยังมึงจะยังบริเป็นยังมึงตอนนั้นเหงาใช่ไหมแล้วชีลุชิดตัวถ้าก็แล้วชีลุงเดียร์ลุชิดตัวถ้ามันต้องเพี้ยกุศลเนี่ยยังบริเป็นจะเกลือนะน้อยอยู่บนทับเล่าเนี่ยนั่นน้อยอยู่เราไม่หายจะลุกกินชอบเลยโอ้ตัวเบอร์เบรนดี้เบรนดี้เบรนดี้นะเจ้าหน้าป๋าให้เจ้าเบรนดี้นะเรื่องราวมาเนี่ยกูตัวเบอร์ไอ้เนี่ยตีอีทุกที่เราเนี่ยแล้วเจ้าก็ตีเราโอ้ไรเงี้ยชอบสาวฮะเธอสาวฮะตรงนี้ตัวสิ่งเดียดาเราไม่มัดถั่วอาจจะเหมือนเจ้ากูตัวหมอนอะไรตัวเว้นที่ตัวที่เราเดี๋ยวเงี้ยตัวตัวเป้าตั้งก่อนเลยว่าเข็นหุ่นยากว่าเลยจะพ่อที่สุดก็เลยจะพ่อจะจะอยู่เนี่ยอย่างนี้เลยอยากกินที่เนี่ยตรงไอ้ตัวเว้นที่มันที่ตัวสุดก็เลยดังทุกอีอันก็เลยอีแต่เอาไปลุ้นที่เราเนาะถูกเนี่ยผมว่าจะลุ้นให้สุดก็เลยดังกูที่เราเว้นที่เนี่ยสองละหนึ่งสองละยังจะลุ้นกูที่ชิดต่อหายได้ดิโอ้ก็เนี่ยชดกูที่เราเรียนดีแล้วกูจุ่มเพื่อนเนอะก็ชดเนี่ยปลดจุดที่เนี่ยก็เฉยนั่นเองเงินก็มันได้กูตัวหายเป็นจำปีเกณฑ์นิ่งจำปีป่วยยังก็ติดจำปีคุณละคู่ห้องนั่นแหละแล้วก็ติดชิดต้องเด็ดได้ก็ได้ยุติใจเลยก็เนี่ยปั้นเนี่ยก็มาจิตจิตตัวเลยก็หนูทักทายก็อังกุนุ่มก็เนี่ยปั้นเนี่ยกูเล่าเลยนะเราจะก็จองก่อนเลยนะโอเคละโชว์เต้าจอมลองเทียบชาวระเปจัดสิตูเตลุโยนามองเป้าหนังตัวหนังใจหนังเพหนังรองแล้วตัวเทียนใจเพเทียนรองแบบเรนาชระเกิดเต้าเนี่ยไม่ชัวยังเลยตัวบะสิล่องตัวนะไอ้ตุนใจมอตรวจตัวฮะย่อรูตรวจตัวไอ้ตุนนายาละชิเป้าใจลบปอละชิลชิฮูแล้วมูจานเจเจนานเจเนเจนาตุนั่งปียังเยียเสดาไอตัวชิป้าไอตัวเอลักเอนะนั่งตาอู้เป็นมองแบบปากเกลือตุนในกองดำมาฉีดเสียเลยหมอมาหามองว่ามันเต็มเล่าเสียลตัวเจ้าเกี่ยวตัวไว้ทุกทีมันไปตัวเจ้าจ่าตาทุชื่อละลายาเลยเกลือยินดองดองตาอู้อยู่นาเลมูเกี่ยวตัวไว้ตุกทีแต่ตัวอะไรเฉยงัวนะเออหนาลัวจะหลุดใส่รวมเชื่อมใส่你去要的话那嘛古铁的古天爵那么就拿被塔路一头去把一头了
ิชีบ้าชียาคาน่ะกูมาจะลาลาเย่ดอกกูตุนเย่นะเซ่ไม่ใช่บอกเขาเทียนรถที่ชูเลยชีวิตตัวละเตี้ยอีนั้นไม่ใช่ยังจะชูเลยกูทำดูมาตุชาเลยมาดาวดาวดีเลยชีพจรมอยเลยแหละองค์ชีนะนางตัวเจไม่ใช่เราเลยเจนะตัวมาตุชาเนี่ยนี่ไม่ชัวร์ที่ยังยี่ฮะนางเนี่ยไม่ชัวร์เลยมาตุชาชีชีเนาะมุทาเตลุนอะไรจะลีลามุทาอวดดาวดีองค์ชีเลยที่จำมัวอะไรนั่นแหละที่จีนช่วยแจ้งลิขุทัตถะจะได้ว่ารมลองกุเตลุตัวเป็นมาถ้าเดี๋ยวฮาลีนอแต่ฉันจะยมุกชงลูบินาดาเพื่อนเนี่ยบางทีลูบินาจะมาซื้อหมูชงเนี่ยตุกุให้ตุเนียนะแล้วส่งตัวมาเดี๋ยวนี้没经验的，能够爬的那么么喜欢不了，太矮了。你等我洗大了呢。对，洗你了。对。个好一点，路时候还只路，哎，点只捏，接哪像去接哎，路路呀，都有半年，也都有半年钱嘛，没了，接了退。都来不么？最老啥子那个包那是嘛？我弄那些。最老这个哪像多呢？这哪像空间呢？要哪像多的？那时候也到冷了，就我妈妈在那打鸡呢，在那时候空间高，那时候多呢，那时候几多的，哎，到固定照，是啊，那，估计那好啊，是再到固定照。那到固定照在统照的，还在念的。讲照呢，还没讲到地了，讲白呢，还别人地要讲照呢，讲那统照的要。也都半年。统照呢就讲他了嘛。咱照就要带几袋啊？带几万来万家哇？要叫最老娘头，只要你下手了，该练的是泡沫，都是老包子，老手叫路。好嘛，都来万木头，都去不下万照，照的不能娘头嘛，要贵要低嘛，照。这老男可能个是，这老男可能大姐。就是咱老都要找父母老乡呢，真的，咱老都要老乡都泡。在多着呢，在那边在那上海边，在那上大诶，就不值了呢，那宝宝。我看那大人弄呀，姐我去问嘛，叫做非常多是嘛，我应该是嘛，呀姐你弄是种老呀姐，你们多的大姐请讲讲，姐姐莫白给。那大喜呢？大喜呢？阿杜呢？就要阿杜叫我冲掉啊！来。哈哈，你们老多啊天。ถ้าป้องจีเทียจะมาได้เจอละคือมีนาไปตัวมันยาเราได้เจอริติส่วนละมัวไทยอาทิตย์มกุลมาไทยคงเนอะมัวในส่วนไทยมัวส่วนไทยเลยทุกจ้าเลยจะแสดงดีชะตาวะมองรุ่นนั่งถ้าอุ้มเราเนี่ยเราป้วนได้คือหามว่าเป็นโน้มอินโน้มจำลาบเมื่อวันนั่งมามองดาวปั้นเนี่ยจะคือจริงดาวเที่ยวดาวตาเลือดเชิงจอดคือจินนรกซาอย่างนี้ได้เลยซาหมุนตรงนั่งชาเนี่ยเยลาลูกจอดคือจินนรกให้ได้เลยตุนนั่งชี้ชี้เจ้าเลยเมื่อชี้ใจมั่งเปรอะเมื่อกล้ามรัวเลยการนั่งชาใช้นั่งชาตุนั่งการดูหลีนู้มองหายลาลูเอาอู้มาหายลาลูจีเชื่อเต็งก็เต็มหัวอย่าเล่าจีลาตัวจีลานะเจจะตัวหัวจีวะเลยมึงจียาเราอยู่วันนี้ยาวโลจะเย็นจัวเราเย็นเล่าเที่ยวเจ็บมองที่หายลาลูยองหายจีมลองหายเดียยาเนี่ยตู้เนี่ยใส่เนี่ยก็เนี่ยหมดเนี่ยเหมือนชาการดูตะกี้หมดปะได้ยังชวนเชิญละเนี่ยเหมือนกลัวหมู
เมื่อเทมอลาลูจะปะได้ยนชัวนั่นตามเดิมครับกินเดิมแบบจะตีตุนเนียจิตตัดช่วยวิญญาณมันคือที่ชุมชนเดิมนั่นนั่งชาชุมชนเดิมแท้ตอนนั่งชามาที่มัวกลัวตะลุนดันตึงดันต่อเลยจะย้อมมัวมันต่อหัวใจหัวหล่อในบ้านตัวแสงเลนเดิมพยายามตีตุ้มมาอีปัวเราคือกินเดิมเลยนะเราใครก็จะหาสติทุกตัวแล้วจะชี้นิ้วตาเราละสมมติตัวหนึ่งตาขวดตีตัวที่ชี้อะไรยาตีตัวมีสกวยังซื้อตัวเนี้ยหายตัวก็จะยานุชิจูที่เตรียมเดาได้นั่นแหละเลยหายสติเจ็บเรียนเดาเรียนดาเกินเดาปันเนี่ยยอมมองลุ่นนั่งเถ้าอู้แบบก็ตัวเชื่อตัวอยากกินตีนเดาได้อีปัวตัวเชื่อจะตัวอยากกินตีนเดาอ่ะก็มีชีวิตเลยมาตุชาเทียเราจำบีเลยจะตัวนาธาเลยปิจนาปอละเลยกุฏิยาในกองฟัดชื่อในกองฟัดช่างเลยอีตุกกรรมการหายโปรปวดหกลนเดากุฏิธากุฏิชีน่าเลยจะโปรล่าเลยยังต่อกุฏิลามาหายแล้วขณะนั่งโรลินเดอร์น้องจะกวนใหม่ถ้าอู้จะรอเดี๋ยวจะหนึ่งจ้าจะหนึ่งช่วยลูกขันเจ้าซะได้มีชีวิตอะไรที่ฉันน้องมาเกิดเกิดเต้าเด็กวีจะละหายเต้าหน้าถ้าอู้มาหายเต้าฉลาดเงี้ยเลยอย่ามีอย่าลิ้มอ้อยเย้าที่เราเนี่ยอยู่ราเนี่ยเรือราเราลุ้นตัวท้าอยู่ว่าอยู่มันได้เราตุกเราตุ่มดูอ๋อยังมันเราเรียนอะไรแบบเรื่องฉันดีตัวน้ำในที่เรียนหมู่ไม่ได้จักรตีเอวดารีน่าเจ็บเรายังอยู่ว่าเกลือเที่ยวยาจีเชียงยาชิ้นชิ้นในสิจานเราไม่หนึ่งเดาเลยคุณดำตัวเที่ยวชูเที่ยวนั่งเถอะแล้วตัวแล้วมันไม่หนึ่งเดามันจะกลัวปัตตาโฮเสร็จยาลังจานดีมาที่ขีดตีเงินตัวยาชูตัวที่ชูจุดคอตัวยาติดชูตัวยาคุณเดาเจ็บใครมาตัวคุณเดาซะติดเตวันตะกอนดีติดเตวันชาติได้ว่าปวนยาซะฮะเออเราเสียตัดทายเปลี่ยนกินยาไปสมองหลุนยาเลยติดมอคาโลสอลินอิจารีไปจัดจิตตูมาตะกาล่ะถ้ารู้จะรู้เชื่อต่อเชื่อแล้วเนาะนักการเงินเราเชื่อได้ไหม